ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ Snow White Channel ကနေပရိသတ်တွေအားလုံးကိုကြိုဆိုလိုက်ပါတယ်ကျွန်တော်ရဲ့ Channel လေးကနေနေ့စဉ်နေ့တိုင်းပရာလောကနဲ့ပတ်သက်တဲ့ဇာတ်လမ်းလေးတွေကိုတင်ဆက်ပေးနေတာပဲဖြစ်ပါတယ်စာရည်သူဇေယနာယာမညာရေးသားထားတဲ့အောင်မြတ်တာဇာတ်လမ်းပေါင်းချုပ်ကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်တင်ဆက်မှုတွေကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်ရဲ့ Channel လေးကို Like and Subscribe လုပ်ထားပြီးတင်ဒမျှတွေကိုသိနိုင်အောင်လို့ဘေးနားက Notify Bell လေးကိုလည်းလှိထားပေးကြပါအောင်ဗျညာဤသောထပ်ပေါ်လာတဲ့ရှမ်းအိုးစီတံကြောင့်တောင်ချီမာနေတဲ့တစ်ခုတ်သမားတွေမျက်လုံးပြူးသွားပြီဒီချင်းရှမ်းအိုးစီတံဘယ်ရောက်နေထွက်လာလဲတောင်ပေါ်မှာလေကိုနှဝင်းစီတစုပဲရှိတာဒီကဘယ်ရောက်ထွက်လာလဲတောင်ပေါ်တက်ချီကောင်းလားမိစားမကွာကိုနဲ့မဆိုင်တာဝင်းမဆွတ်ဖက်နဲ့အိစာရှိတာအဲ့အဖွဲထဲမှာအသက်ကြီးဆုံးဖြစ်တဲ့ဦးမကြီးပြောလိုက်တော့မှတန်တဲ့သူတွေငြိမ်သွားခဲ့ကြတယ်နောက်တနေ့မနေ့ရောက်တော့တိတ်ခုတ်ရမှာအတုံးပြူတဲ့ပစ္စည်းတွေကိုယူပြီးဝေဘာကတောင်ပေါ်ကိုတက်လာခဲ့ကြတယ်။ဝေဘာကတောင်ကျောကတောထွေပြီးတင်းရိပ်ဝါးရိပ်တွေကြောင့်တိတ်ခုတ်သမားတွေမျက်စိကျကြပြီးမယ်။အဆောက်အအုံကြီးပြီးတောချမ်းလာကြောင့်တောယုံလူတွေမလာရေးကြပြီ။မင်းတို့ပါဇက်တွေမချောင်ကြနဲ့။အချင်းချင်းစားလို့တာရောအပေါ်အပါသွားတာကစားငါ့ကိုအတိပေးပြီးမှသွားနော်။ကြားလား။ဟုတ်ကဲ့ဦး။ဦးမကြီးတို့ဘက်တောင်ပေါ်ရောက်ချိန်မှာနေကထန်းတစ်ဖျားရောက်နေပြီဖြစ်လို့ပါလာတဲ့ပစ္စည်းတွေကိုနေရာချကတိတ်ခုတ်တာကိုစတင်ခဲ့ကြတယ်။ကျိုးနဲ့ဆွဲတဲ့ကောင်တတိချာအပင်ရလဲပြီးမင်းတို့စီပြန်ကြလာလိမ့်မယ်။အတွေ့အကြုံရနေပြီဖြစ်တဲ့ဦးမကြီးကအစွန်ရင်စိမ့်နဲ့လှမ်းပြောလိုက်တဲ့ချိန်ခုံးလက်ဆဖြစ်နေတဲ့ပြင်ကတိုးပေကြီးကဘုန်းဆိုလိန်ကြလာခဲ့တယ်။အားလုံးစိတ်ပြေလား။ပြေတယ်ဦး။နှစ်ချိုးပင်လို့လားမသိဘူး။အတော်ကိုနှစ်နေရပါပဲ။เออๆอารมณ์ขณะนาบีอ่ะเนี่ยไกลพยาไกลหน้าฤคบุเปลี่ยนจ้ะอารมณ์ตะมาฤเลยคิดจ้ะนาเต็มอเสลยตอตูก็ตอกสกาเปียวตูก็เปียวเนี่ยอนาอยู่นี่เกยจ้ะไอ้เฉยมายุทธยะจ้าละยาได้จ้าหิ้งตันจ้ะอกုံนุยั่วยุเตเตผิดทวบีอตันจ้าไอ้บักก็แห่จี้ไล่จ้ะอารมณ์รู้สึกไม่กวยสิเนี่ยอุบายีก็ลั้นออกไล่บีอนามาชี้เจ้ดูลีโกลั้นอยู่ไล่จิဒီတော်ရဲမှာဟင်းလို့ရှိတယ်အရင်ကမကြောက်ပါဘူးကျွန်တော်တို့လည်းဒီမှာတိတ်ခုတ်တာလေးငါးခါရှိပြီဒီလိုဟင်းတယ်မျိုးတခါမှမကြောက်ဘူးတာအမှန်ပဲငါတို့တွေကဘသူအမားလုံမိပြီလဲမသိပါဘူးဖျောက်လေးမင်းတို့ငါမသိပြဘာလုံမိသေးလဲပြောကြစမ်းဦးမကြီးတန်ကမာထန်နေရာကြောင့်ကျန်တဲ့သူတွေအားလုံးမလုံရဲပဲငြိမ်သက်နေကြတယ်ငါပြောနေတယ်ဘသူဘာပြောမိသေးလဲမင်းတို့ပြောမှငါလှုပ်ရှားရှိတာလှုပ်ရမှာမပြောဘူးဆိုရင်အကုန်လုံးဒုက္ခရောက်ပါကွာကျွန်တော်တောင်ပေါ်တန်းတော့ကပြောမိတာတခုတော့ရှိရဲ့ဦးအေးမင်းဘာပြောခဲ့လဲဒီလိုတောင်းတထဲမှာကြားရရှိနေတယ်လို့ဆိုပြီးတော့ပေါ်ကြီးကိုပြောခဲ့ပြီပါမင်းကွာငါအတန်တန်မှားထားရတာနဲ့ဟေးထိုးစိန်ဖျောင်းနိုင်မွေးတာယူလာခဲ့ဦးမကြီးကထိုးစိန်ပြီးတဲ့ဖျောင်းနိုင်မွေးတိုင်ကိုယူပြီးအတန်သိမြင့်တဲ့ဂုံပေါ်မှာချွန်းကြီးလိုက်တယ်။တောပိုင်းတောင်ပိုင်းများနေတကွာအဆောင်ရှောက်များကိုကျွန်တော်မျိုးပါကြီးတောင်းပန်အပ်ပါသည်။မပြောသည့်မပြောအပ်သည့်များကိုပြောခဲ့သည်ရှိသောတောပိုင်းတောင်ပိုင်းများကခွင့်လို့ပေးကြပါ။ကျွန်ုပ်တို့၏စာအုပ်စာပြများနေနေပူဇော်ပသပါသည်လို့ပြောပြီးပါလာတဲ့ထမင်းလုံးကိုဖြီးကပသလိုက်တော့မှငြိမ်ကြသွားခဲ့သည်။ညရောက်တော့ဒီကောင်ပင်ပန်းထားကြတဲ့အလုသမားတွေအားလုံးအိမ်မောကြနေပြီမဲ့။ဦးမကြီးတယောက်အိမ်မပြောပဲပိုလေးဒီဒိတ်နဲ့ဖြစ်နေခဲ့တယ်။လူလေးထားစမ်းထားစမ်းတဲပြေဘက်ကောင်ကြီးခေါ်တဲ့အတန်ကြောင့်ဦးမကြီးလည်းမိအိမ်ကိုအလင်းပြလိုက်ပြီးထွက်ကြည့်လိုက်ရတိုက်ပုံနဲ့တောင်ရှိပစိုးကိုဝစ်ထားတဲ့အဖိုးကြီးတယောက်ကိုမြင်လိုက်ရတယ်။မင်းနာမည်ဘာကြီးလားဟုတ်ပါတယ်အဖိုးကဘယ်သူမလဲငါအဝေပါကောက်တောင်ဆောင်အဖိုးပဲကျွန်တော်တို့ဘာမှများလုပ်ခဲ့မိလို့အခုလိုကိုထင်ပြရလေဘူဂျီနီယာကမင်းတို့တွေနဲ့မအပ်စပ်ဘူးဘယ်နဲ့အာယုံတက်တာနဲ့တောင်းကိုပြန်ဆင်းကြတော့တစ်တေလေခုံပြီးသားဖြစ်နေပါပြီဖိုးရဲ့မနေ့ပြန်တရက်လောက်နေပြီတောင်းအောင်ဆင်းပေးပါမယ်ငါတတိလာပေးပြီနော်နေရမနေတာမင်းတို့ကိစ္စဖြစ်သွားပြီတောင်းဆောင်ဘိုးကလေးတန်မမနဲ့ပြောပြီးတောင်းဝီးကိုတတောက်တောက်ခောက်ကအမောင်တူတွေကိုဝင်ရောက်ပြောက်ပြေးသွားခဲ့တယ်ဦးမကြီးလည်းချက်ချင်းပဲအလုပ်သမားတွေကိုနှိုးပြီးအကျိုးအကြောင်းပြောပြလိုက်ရာ
the choga lakabi, the choga lamakana, go tina yawari. The lauti, lobigama, chachipi and siamesua, maho diva, ujia. Here, mawi, not any epimasu, pionia. Tesura, dima comiari, the tania, coluyari. A tesua, a boom bow, nalina. I was only game, ya. I never knew game. Mawi as a guard of pickle the man, dia loga, nigga, tabi, me. Then at the regard of Paine to Taubi and Simbo, the Portu Gazari. Who are you down, Senor of Marquia? Go up his eighty back with Lanchi Labby. I don't know what Pama looked her on machine. A laga a town, Julia. I know you'll be the coat, Dede, go be with Barney. Now the name and layout of Kotare Bini go chat out Subio Vieti, Pama, Machina Raja, Jangere to restate, and hanging yet in Larry. Pianni. I'm your name, la. Diluji, a town, Johnny Abad. Eno, through Machido, Marute Puyara, or Tane Zedishi, a dog over Takujam. Now come at Tajaraboga, a coa coat hurry away, a shin they bought. Mangwe Saka Pioni, a tea, Puerega, Tioca, 1999, Tadabi, take up a single yuga, and Ama Shide, the Oyes Sabu, Pine Chalaji. Ha, hey, Maludari. ด้วยปีจันทร์นี้เนี่ยประเสริฐกูไก่ท้าได้ตัวก็ตบอจ้าสว่าอีหมอยินจันทร์นี้เนี่ยตัวรีกูก็ทักเข้าไปเลยยอดเยี่ยมมากมังคุยกูช่างใจไม่ยากเลยเว้ยติดเข้าประเสริฐไก่ท้าตัวเย่เข้าใจออกมาเห็นตัวเลยประเสริฐไก่ท้าได้ตัวก็เลยอัตนาเนี่ยจีได้บีมีมีเล็บเองกูประเสริฐตัวเนี่ยพิเศษช่างเลยจีเยอดเยี่ยมท้าเปลี่ยนตัวเลยงั้นจะเอาเย่ตามมาแค่แต่จ้าเรามาตัวนี้นั่งกันไล่กันเนี่ยชอบบอกลาเก็บไป ถ้าสูอภารุเพียรตบิยานิลุนาบ่เข้าใจลุนี่อะไรกิสาบีบีอภารเลยวิบากะจำบ่กูมัดเด็ดว่ะอะคูทีเบ่บ่เอาด้วยอ๋อวิบากะสิ่งเนี่ยปัตตาบีอ่ะบาจาดีเลยบ่จ้าละก็รอวิบากะสิ่งที่กูได้ดูมันทำยังอยู่ยังอยู่ไม่อยู่ยังตีจ้าทำยังอะไรแต่เช่นนี้ตัวมันสิ่งเช่นนี้สิมาบ่แต่เนี่ยลุนี่ว่าวิบากะสิ่งที่กูท้าจำลุนาเข้าใจบ่ ไอ้แม่ใจแทงยาตีจ้าบอกตัวมาอย่างนี้ชินาอีมาตัวจ้าบ้านนี่ละกูดูเรื่องเสียบุตรพี่น้องเนาะโอเคปะอาบ้าสีน่าอูน่าเลยปะเลยจะเอาไปพามาพี่ไปพี่น้องมาปะตามีอารมณ์เลยดูเรื่องตัวพ่อมาคุยตอนนี้สิริมาฟังนี่ใจแทงหัวใจมึงต้องยังสูดลงน้ำบ่าวีปะเอ้ยหรือว่าจะยิ่งเขาเรียกร้องจะมาเรียกนี่เวทว่าจ้าบ่ อันนี้ที่อาลูอารีเวชาบีบาบีซีเวนี่วิบากาซีดีจังมีอะไรมีอย่างอันนี้อาภาษีโยนไล่จ้าเองจันนี่ลูนี่โน่เนี่ยไม่รู้ไม่เสียเพียงนี้เขาถามเองเพียงมีเนี่ยจันนี่เมียก็เอาเมียถามว่าที่นี่เอาก็มองกล้องในคนอะไรลูนี่รู้พ่อเนี่ยมาไม่จบเองอาทิตย์เดียวเอาเมียจ้าภาษีกูเองอาพ่อพ่ออีสิ่งนี้ชั่นลาบีอันนี้เอาเมียตาลูเนี่ยวิบากาซีดีเจ้าอย่างจังบ่กูจันลาเก็บมาเลย ย้อนในตอนที่กูยาวตัวโม่เช่าในบีโม่ปาลาร์เรบีซีเรกูช้าตั้งยาตาเอเซอหน้าอยู่เกี่ยงใจวันนั้นโมนีโน่ลูเอเตปีซีเรกูเตบีตั้งมากูซาเจเคียโม่ได้เชียวมาโรวีบากาซีเรกูแลมินเนลียาที่กูยาวลาเก็บไปตั้งหัวจอมไม่จ้าเลยนับไปรู้ตัวยาวบ่เฮลูจินเนตีจีวาจีไม่ใช่จริงเลยไม่รู้เลยโมนีจ้าวิจินเนขนาดหน้าอยู่ไหนบ่ อเมริกาก็มองเขาในคนละรูปนานนี่เองเจ้าเนี่ยต้องเจ้าเนี่ยดีกว่าไม่จับผู้นี้แค่ไหนเจ้เสียจีจ้าจอมาสีสั่งเนี่ยต้องใช้ไม่ผมบ้าพี่รู้เลยมองเขาผมมาลิเซียจะนอนรูปดูดีเอาข้าวเยอะจีนเลยมองเขาเปลี่ยนเรื่องนี้กูจีนเลยเถอะพอไม่เป็นอาเจนทาวีเราจีจูจูเวทารีดูดีเอาต้องเจ้าจะคู่บอกกันนี่เยอะจีนี่ไม่ไรอย่างเลยถ้าเราจะรีบไปวันนี้ไม่ยาวที่บุ สถานีก็สาลาวิจินเนียข้อหน้าสกาวก็เอาเมียตากับพ่อมาเพียงไม่เพียวไปเพียงอย่างเพียงอาจารย์มองก็ใส่จีนี่แค่ไหนจีมาจ้างยูดีเอสโซโลลีจานุยใจแค่ลาวีที่เป็นจีเอรีเยนโชลูชาลาจ้าจ้ามองก็ทบุรีเนตันฮิจาร์มองกันดูเลยรีกว่าที่เป็นนักวิมีน่าไรจ้าเลยเรียกจ้าไรจ้ากว่ามวยเลยมั้งจีพ่อจ้าดูพี่ลาเลยมั้งจี Drawing on, Garuda, Manita, Chimetine. Uba, you're a boy, yes,
ดีเจดีมาชินีจ่าเรื่องสาวเนี่ยก้าวในสิ่งที่ไม่เหมาะสมกว่าเสียจะน้องรู้เพื่อนรู้จักไหมถ้าเธอบอกเรื่องนี้แสดงผมไม่ได้รับรู้เท่านั้นคนนั้นจะก้าวจากอเมริกาไปกว่าอยากจะกันในทวีเรื่อยเทปบาลานซ์นั้นไม่จีเลี้ยงยังงูอย่าละวางหัวใจไปมีจีเนี่ยที่กันเลยนะใจแค่นี้เลยเลี้ยงเนี่ยจะเชื่อตัวเองเลยขนาดเราทิ้งกันไหมแสดงใจสุด มาวันนี้คนละเรื่องเลยนะเนี่ยเจ้าดีกว่าเมื่อกี้ตามมาบุกเปลี่ยนท่าเข่งจังเลยวิวาห์สิ่งที่กูจะพูดตอนจอดตะกุยละลืมมาหรอลืมไม่ได้เลยเนี่ยฉันเนี่ยชอบพูดอะไรมุ้ยไล่เจ้าเนี่ยมั้ยตอนนี้ตะขามาไม่ยาวบุมาเก้ากับมีสิ่งก็ไม่เป็นยังไงกูสูญใช้กับพี่ออนไลน์เจ้าเชยเอาเมียต่างกันยุติยันน่าอยู่แล้วบีนักข่าวมุ่งสวยไปทางไหนเจ้าคนละมุ้ยเนี่ยนี่เรื่องสิ่งไม่เอาสิเนี่ย ถ้าหารู้ยังสิ่งก็เปลี่ยนไม่ได้เลยนะอเมริกาจะก้าวหน้าเลยนักข่าวก็เล่นในอบีมาชิวมีอย่างตัดที่ท่านี่เกินเลยเจ้อะไรอย่างมาบางก็ตัดที่เวลาบีเลยเจ้าปาร์ลาร์เอเวอร์เจ้ากูนักข่าวว่ามาที่ท่านเลยเจ้อเมริกาฮารุวิบากาเซดีเอโนเบอสโอมาช่วยนี่กับมูโกไซจีบีเล่นในสวยเพลงเลยอ่ะอาสามาแต่จีมาเร่กับย้อยตัวเองกูจะต้องตัดไปแค่นี้ลูดิอาปองลายเลย ตัวชิมาโร่อังวยจะท่องท่องท่านี่เจลิมันจะคู่งาเทนี่ตายมาไปแล้วเสียคุณรู้ว่าจันโอโรชิเย่พะกูอังวยคัตโตนี่มาแล้วคนละกาจาร์เรจันแน่นี่นะไอ้กาหนี่ลาตุยอังวยนั่งกูชิวใช้กาจาร์ไลลูมูไม่ไปตุรีเลยตัวเดชจีนั่งกูโอซาซามาร์ตัวมีอาจารย์งาเบี้ยนี่ยักแค่นี้ตัวก็ตัวจะมาอังวยนั่นเนี่ยอ่ะกูก็เลยช่วยนี่เจลิมันกูเป็นบี สิ่งที่เป็นกูเปลี่ยนเลยวิญญาณตัวเราเขายังมีหน้าอย่างนี้ดีเจดีมาชีเรียสาวเนี่ยเช่นนั้นปูเจนี่บ้านะถ้าสาวเป็นสิบีมาจากยามาปูเจ้าผู้กำลังเส้นตาผู้ลาลิอเมริกาก็เคยพยายามไปเมื่อมาเก้าเนี่ยคนเราโรกันรอจะต้องเดินเพียงเพียงช้าก็ต้องยอมยันนะเดียวจีไรจ้าเองดีโลในอเมริกาเราเลยสิ่งที่ท้ายสิ่งก็ยาวลากเกบีอันนี้ก็ปูเลยอ่ะ ท้องในงานตัวชาเร่สายกางบ่มากูร้องเพลงเสียดสุดชัดเจนทารากูยินอะไรกับมารีเสียดเอาเชลีดเอาจาเร่เนียรีมารอมอสัยเจนสเวรีมารีซอจียอดีบีกระนั้นกูมีอันนี้ยังใจชาเร่ดูแต่จีวีเอ๋บ่มวยเฟ้นชูทารากูเลยมีอะไรอะไรเสียดอาทูสันอะไรจ้ะทูสันรู้เลยงารู้ดีนี่ยามาเตะจังเว็บบ่ก็ไล่ทับบ่ก็ล่าเจ้าเสียดไปแก่ยังก็เสียบจะมาเป็นนิจายอ่ะ อเมริกาจะก้าวจากมาเก้าโน่เนี่ยพิจารณาเสียเสียเพียงเพราะเนี่ยไม่ได้รายดีกว่าเล่นเจ้าไรจ้าไม่โน่เล่นในกูเป็นแม่ลาลาสโร่สิริบีก็ต้องจะเช้ามากูเล่นเส้นไรจ้ามาเก้าโน่สิริเอ๋บีก็ชูเรามาตบปากว่าเลี้ยวพี่นี่เด้ต้องจะเช้าไปทัดตัวเรื่อยเช่เอาเมียตากาเสียเปเปเลยกูเล่นอยู่ในสี่จ้าพี่อ๋อมาเก้าโน่เจ้ามาเก้าโน่เจ้พี่ อีสี่เท่ากูวิ่งยาวจากมาค่ะไอ้ยี่สิบเท่ามาสี่เดียวมีจอดูว่ามีดูสีตาไอ้รถที่สามสุก้าสี่เอ็บกูจะต้องเข้าไปไหนดีมาจากยี่ต้องจะช้ากูตัวเร็วมาเก้าเนี่ยคนละรูสี่สี่เอ็บกูแล้วเช้าหน้าเรามีอะไรอย่างไรเสียกูเล่าไม่ได้สิวะงาไม่รู้ละมาเปลี่ยนแปลงละมาไล่เกี่ยวละเอาเมียตากาสี่เอ็บกูจะเชื่อมยาเลจีบีพี่ออนไลน์บีเม่มาเก้าเนี่ยคนละรูก็เท่ากูมาเวลาไปเปลี่ยนมาไม่ใช่ยันนี่ตีอาจ้า สิ่งที่ติงกามาเก็บพินาบีโลเชื่อสูงวันนี้บาดูยันนี่จ้าเนี่ยเชื่อเป็นไงจ้าลีไอ้ลูกพี่อะไรเดชีบ้ามาไม่ตัวพี่น่าจ้าอย่าเล่นโยนเอชวีเฮ้ยมูนับยันซะไอ้ลูกไม่เป็นไรอย่ามองเขาเนี่ยคนเราเนี่ยน่ากับผู้ใจดีชาลาบีสวยตะพุยวินเนี่ยมาดูจีรีพี่กบพี่ห้องนั่งเลย ขับยนต์ยนต์ยันในช้างเนี่ยเปลี่ยวเลยเจ้าเอาเมียตาสกัดเจ้าอาตัวเปลี่ยวเลยไปลืมละกันฮะเจ้าได้เช็คแค่ขับเจ้าเกิดตัวเองขณะนี้เรามองเขาในคนเราอันโหดจีปีลาบีเสียทีนี้ก็อัตโนมัติสูงเลยบ้าไม่รู้เลยเปลี่ยวจันโอรุยิ่งชูบุช่องในเส้นนั่นหรอช่องเส้นตัวเป็นนามาลุยดีกูจุยเลยร้านนี้เนี่ยเอาตาชีชูเรนี่เอาสีชาบีชูนี่เฉยสีเป็นแบบจีเรกันนี่เลือดถอดตาชีเด็กหาดกังกูละ นี่เขาไม่เห็นอะไรจันโอเล่ตามไปไม่ทีมียี่สิบชูนี่ครับผมอะไรมาจะทว่าตาชี้เด็กครับยังสี่ชิ้นใหม่แต่พี่จีรับไปอยู่แต่แล้วเราชี้เด็กหาดกังพี่ต้องรักษาอีก
อะไรง่ายๆเป็นเสียเท่ามาสิเสวยอะไรแล้วยูจะช่องสารสิเดี๋ยวว่าสิ่งเป็นอะไรเราวันนั้นเจอหนึ่งไปไหมเท่าเราเว้ยมั้งเจ้าหนูเลยกำลังกันนะวิธีอยู่อยู่เปลี่ยนจากอะไรจ้าฮึจริงๆก็เฉยๆแต่ที่ช้าไม่พอไหมคนละการเราไม่รู้นะก็ไม่รู้ยังสามีอยู่เสียบอกจะลาบุเลิกดีเองแต่ไม่สิ่งมันจะเอะไรบ้างมันจีมันแจ่มสิบอยู่เปลี่ยนทัศน์ทัศน์อะไรดี เสียเลยจนเราหลุดจังไห้อะไรบ่ดาวิดาท้าเลยจ้ะยามเอาซาบิวรันเนี่ยซีรีส์บอลจะบีอ่ะที่เดียวมันก็เลวอย่างไม่เอาอะไรเนี่ยเลวแต่เอ็นเอโก้เปลี่ยนเสื้อท่าจ้ะเอาเมื่อตาสก้าจ้ะมองกล้องเนี่ยคนเราเนี่ยรายเจ็บปานเราเนี่ยเอ็นเอโก้เสื้อบีอาล้องสมิสรันเนี่ยซีรีส์ชีเจ็บไปกูชนะเกจารีแต่พี่ๆใจแค่นี้เนี่ยลีดีก็วิบากะตอนนี้ก็ลงกูมาที่จะที่จีเซนี่แกเนี่ย อะไรเช่นซีรีส์ที่เรามาเกลือทาร์เรสเซเลตลงอ่ะแต่ช่วงนี้ท่าบีบาลีอ่ะแต่เราเลี้ยใจเนี่ยเซเลียบาลูแต่เราเนี่ยมีเนี่ยคนละสก้าจะเอาเมียตายอยู่มองก้ามาหมอจีไรยาเอาหัวกูแต่เราเนี่ยเลิกกับบีแต่มีเนี่ยกูตีไรยาเลยกระชากเองสารุติอายุมาช้าเนี่ยซีรีส์เป็นไปเลยกูซีมีไรท้องจ้ะเข้าใจเสียมองก้าลูซีรีส์เป็นไปเลยกูมีวิปีนี้ยังท้องบีจีมาหรอ ป่าวเองจริงก็เชื่อเชื่อในลิมีอาเล่าเดียดที่เนี่ยจริงท้าเลยเสียอาทิตย์เดียวไปจริงสาวยามันขนาดนี้อาทิตย์เดียวไปเองเราเสียชีวิตเอาเมื่อตากาเสรีบอกว่ามันจะดีไปปลุกนักการชายนี้ไปทุ่งสิทธาเรียกอาเจ้าเสียงเอาที่มาสร้างเจ้าทายนายบีเต็งเวนต์ไปกวนเองกูจำยังแรงกามีช่วงไรเดียวส่วนยังไปน่าจะสาวเหตุแต่เนื้อดูมีด้วยแกลูกแม่เนี่ยที่อาตายเสียก่อนก็เปลี่ยนจังเลย อุไรจ้าตะโกนมีหลังนี่รู้ป่าวเองอินสาวรู้ป่าวมีอยู่เงี้ยมีป่าวนั่นมันเลิกด่าป่าวมีอยู่เงี้ยมีป่าวมีอยู่เงี้ยมีเองแต่ยังเจ้ามีอย่างนี้กูอ่ะมันไอ้พี่มาอ่ะมันไอ้พี่บีไหมมันแค่ไหนเนาะอ๋อเมียตากาลีกาบอกมาชั่งชั่งลุงนี่ยังกังกูแค่เนี่ยพี่นี่พี่งาจีไรบีพยองนายมีกูแค่เนี่ยเงี้ยบีไรบีอ่ะแต่ประตูเลี้ยวมีไรเดชเชนไม่กังกูท้าบีอาจารย์ใครจ้าเนี่ย ยิ่งไม่ได้ว่าพี่เนี่ยโชคท้าซะไอ้เราไม่พี่เลยยาพี่นี่ยังกังก็มองสูเลยจ้าบีเลยไม่กูจะเนี่ยพี่ยังก็ใจพี่นี่แค่บ้าเลยสักครั้งเจ้าลุยอย่างจู่ชอบีละไอ้เราเจ้าไหนเจ้ามาไม่กังก็มองดูท่าทางลาเห็นเจ้าบ้าพี่ใช่ไหมทำไมพี่เราบ้าบูเจ้าบุกไอ้ห่าไอ้สาวเพ่บีบ้าเต็มประตูเลยสุดอ่ะไม่ได้พี่เลยเลยย้อนยิงที่เขาหน้าเลยไม่กูจู่เนี่ยจีบีอ่ะเสียจังหวะละอับยิ้มไปอย่าง สวยไปเลยจ้ะมาเลยเยอะแล้วเปล่างาสีเรียลีกามาสร้างในตัวนั่นไม่ยากน่าจะลูกขวายลีกามาสร้างในตัวไปรู้จักสีรีบอดได้ยังไงแต่ที่เขาลองต้องลงอดทนยิ่งตัวรีน่าเรตัยบูหลังเทือกลูกพิจารณาเขาการใช้งานตัวสุดาบุรีเลยเอาเมื่อตาสก้ากูเนจอกับเจ้าแม่พีเวช่วงนี้เนี่ยเลตเตอรี่เนี่ยเขาโกดพีเวก็มีอยู่ อ่านไม่เห็นย้อยเองเตี้ยวประตูมาพามามาเล่าสิอ่ะเจ้ากระดิบีตุตุรู้สุนัขมาล่าเอาเนี่ยมาล่าสาวมาตุรู้เนี่ยก็ดีสิรีเนี่ยมาเล่าประเด็นเนี่ยตุรู้ว่าที่มาเนี่ยจ้าลาบีเตี้ยสิรีลีก้ามาเนี่ยมาเล่าจ้าบีไม่งานเลยตัวเราชีวิตเนี่ยอะคือตุรู้เนี่ยก็มาชีจ้าวดีเนี่ยแต่ที่เขาเล่ามีเรื่องนี้สิโรตุรู้วิ่งมาช่างที่จ้าลาบีไหม แต่ในข้าวเราไม่เอาแต่ยังไก่ท่าล่ะสูงาแล้วนั่นเป็นเวชีลูกนั่นเราไม่ไก่ด้วยนะนั่นเราอ่ะแต่ในช่วงนี้เสียรู้เลยจ้าเหรอที่ตั้งกูเต้นหน้าเจ้าไหนเนี่ยบ่ดีเขาเด็กงาแต่ในข้าวเราแต่งกูหน้าเจ้าไหนถ้าเจ้าดีเจ้าวิวยูช้าอย่างนี้ก็เจ้าตัวกูน่าเชื่อถือเองก็ไม่ถูกเลยงาเราเนี่ยงาเราสั่งเรียนแล้วบ้านสิริพี่มาแต่เราที่อะไรพี่สมามี ใครจะมาในเนี่ยดีบ่กูจะช้าจะนี่ยามาคิดจะเทนี่ช้าบีบ่ไอ้ลูกพี่นายจะเนี่ยจะว่าจะอยากแก่จะแก่เนี่ยจะอยู่ใจกว้างท้อแค่ไหนไอ้ที่มาเป็นเซเลตต้องลองสิ่งนี้จะช่วยช่วยอาจารย์นี่เปลี่ยนเลยชอบบ่น่าเกิดลูกเอาเมียตาลูกเสียจะไปต้องอยากดูยี่พยากรณ์ว่าความยากต่างอะไรยี่ยาสัตว์ชอบบ่น่าเกิดปัญญาสิ่งขวบีลูกที่ยาชายนี่เฉยเป็นเล่าจ้าลูกจ้าแม่มาตีบีเนี่ยแต่ที่เขาเล่ามีแต่ไม่เจ้าราบุรอเอาเมียตาตัดที
เอาเมียต่างเหี้ยเมียคงอะไรพี่เนี่ยสาวเป็นหาลาเก็บไปแต่เมื่อที่อาเมื่อทางเองก็ซื้อที่บ่จ่ายยังเลยลาอย่างกูมันมีย่าหน้าจ้าอ่ะบอกกูไม่จีนเลยอ่ะเลยไม่กลัวสาวจีมาเลยเมียล้มวันนั้นกูก็ไม่ลาอย่างเลยแต่เมื่อลูกเรียนส่วนอื่นเนี่ยมาเป็นหน้าลงด้วยยากาตีส่งตัวไหนเนี่ยช่างเลยมึงอ่ะเอาเมียต่างกูรอดูมาป้อนหน้าเก็บไปแต่ยังหน้าเอาหน้าหน้าสาวหน้า ลีน่าเองเนี่ยตะคงจะมีไรแต่เจ้าพ่อวันนี้มูทาร์เร่แต่เจ้าพ่อจีก็สร้างเจ้าไทยก็ช่วยมีอะไรเดียวตัวเสรีกูบอกชีลาบีอ่ะงาเงาล่าเองเงาล่าสังก์หูมาเดี๋ยวชาวเป็นลูกจีจ้าเนี่ยเล่นอยู่เดี๋ยวชาวเนี่ยอยู่พี่อะไรเจ้าจีไรเจ้ามองก้อนเนี่ยคนละเย็บมาไทยนี่เงาล่าสังก์หูมีอะไรอย่างเลยมองก้อนคนละไม่รู้ที่อยู่ตัวนี้กูมีเนาะช่วยพี่เราได้ที่เจ้าสิพี่นะ เอามาได้ยังเห็นเสียเหรอช่วยพี่ยาเราได้ที่แบบพี่ไปไหมจะได้เงินที่เท่าหรอพี่ป๋าเลยงั้นเราเนี่ยงั้นเราสามารถรู้กูมาเจ้าเลยไหมที่ยี่สิบสองเนี่ยต้องยังนี่เนี่ยเอาเงินตารู้กูยี่โน่แค่เพียงตัวพี่จีมาร์เรียนเรื่องส่งเนี่ยยังช้าเลยจีเรื่องคุยมีเจ้าเราเรื่องเชิงก็เรื่องตัวมาเรียกตัวเหรอว่ารู้เลยสิเราเอาเงินตารู้ยังแค่นั้นกูเป็นเลยกันเนี่ย เอ๊ะสมัยสโลนี่เนี่ยใช้เสื้อทารีปูซันสมัยตะคุปอลาบีจารีมาแค่นี้แค่รู้เองแต่เนื้อเยื่อจูซูมันเจ้าได้ไรจ้าเอาเมียตาก็ตัวตาชัดเจนมาชีเวลีแต่พี่อบีมัดเจ้าทายอะไรอย่างมองก้อนเนี่ยคงน่ารู้บ้างน่าอยากลากเกจารีทีนี้ก็ตาตาเนี่ยมีมโหนะเจ้าป้าเจ้าใช้เสื้อแผ่นนี้จริงอะไรเนี่ยโน้ตารู้มาโลจิมุประตูมาตีน่ากูจ้ามาใจผู้บ้า เงาเงาวันก่อนแต่เนี่ยอบอยู่มีที่กูจะตีเนี่ยทุกชาลายาอยู่ในประตูกาท้องเองแต่เราเจ้าเนี่ยต้องมาสวยเลยเต้นโอ้ใจไล่ปีอะไรมาบ่เอาเมียตาก็ชี้กูจูลากะเงาเอาเงี้ยชาวชีมาไม่ใจยังไล่ปีที่พี่ยังเป็นเว้ยมาโชว์ไหนคือตั้งไม่ยังเลยเจ้าเชียงเจ้ารู้ตั้งกูปีไหมเต้นโอ้เชียงพามีอะไรปีไหมอารู้เชียงเนี่ยนู้นยังรับภาษีที่เป็นพี่แค่ยังไหม นี่เราบอกที่สาพ่อแก่ยี่ปีอาทิตย์พี่บ้าสิเฮ้ยที่เราพี่น้าบอกจะต้องพอดูดีในมีก้าที่เราเนี่ยพี่จ้าจ้าปัจจุบันคุยยี่ปีแล้วเนี่ยเจ้าดูแต่กูน่าอยู่บ้างเอาเมียตาก็เล่นน้าพี่บีเงาเอาเนี่ยเงาสังกูใส่จีนี่แค่ไหนจีมองก้อนเนี่ยคนละก็รู้เสียพี่ตัวยี่ปีน้ากูยองจีจ้าจ้าไปเช่นนี้กูสังจีนี่แค่ไหนเงาเอาเนี่ยเงาสังก็เอาเมียตาเย่เสียเนี่ยน้ามาเช่นไรบี จีมาเรื่องเล็กๆแค่ดูสกังก์แต่ซาซีสวยเพียบจูซาบีเมย์ยองยี่ลงจีซาดอมันเล็กจังกูแต่ที่ทำมีแค่ใจในเอาตาอาโกโดมีสวยมาจ้าบีเมย์เอาเมียต่างเอกแค่นั้นกูก็ติดตามในทัวร์ไซต์ทางในแต่โมลูเมียเมียนี่อาโกเมียโน่เนี่ยเงี้ยต้องเอาตาแค่ใจแต่ชาวนี้เล่นสิ่งจะกูเตียงแต่ไหนมาเต็นโอมาแต่ไหนบูสวยโน่จะเล็กเพียบโน่เอาเมียตาก็ที่ยี่สิบสองปีนี้บีเมย์ เงาเอาเนี่ยเงาสังหารอเล่าเล่าช้าๆพี่ลาบีถ้าได้ปูชั่นลาเกจารีถ้าเจ้าหน้ามาชี้เจ้าเนี่ยกูไปอยู่บีอู่บ้านเตะเด็กกันที่ชาลายาเจ้าดูว่าอู่บ้านผมไม่ชอบเข้ามาเว้ยเสียสิบมามาเกิดจะบีบีกูเล่นชั่วตัวเดียวไปถ้าเล่นมาเจอเนี่ยตีเนี่ยนักกงอ่ะต้องสามมาป้องนี่เตะชอบเป็นกูอ่ะมีงานนี้สวยโนบีใหญ่ตาบุแฮนดี้ไลท์เชียงมาโอ้เอาเมียต่างเอกแค่นั้นกูกันนี่เสียงนี้เจ้าหน้านี่เลยอ่ะคงมีเรื่องนั้นกูมีเรื่
ก็ล่าสาวเนี่ยก็ล่าเอาเนี่ยขนาดกูยิบไปเลยยาขนาดกูนักกูกันเลยลูกเด็กกูของเราลงสีเดียบลูกอ่ะตัวพี่เนี่ยตัวหนึ่งมีน้ำยาเลยของเราเนี่ยบลูกอ่ะเล็กเท่ากันยาเลยติดชอบเป็นนักเป็นกูเอาเมียตาสีอากูช่วยยายไล่ไปเลยลีเดียมาเป็นนักพักก็ชอบพี่กูพี่เนี่ยตัวหนึ่งแต่ชอบไปไหนเนี่ยดูด้านหน้าสุดเอาเช่นเดียว แต่พี่เจ้าอยู่ตัวเปล่าหนีเด็กกำลังลงไปลูกก็เอาเมียตาโก้ใช่แล้วเนี่ยเมียลงหนีเนี่ยใส่จีนี่เจ้าก็ดูด้านซีซีป่ะเต้ไปเนี่ยเที่ยวลาเรือสุราการเลยไม่แม้ในยารีก็สมามุลาเกล่ะอาจจะเต้เอชโอ้ก็เล็กแค่ไหนป่ะเอาเมียตาเย็นยิ่งจะเจ็บบาร์เรสก้าแต่นี่เอามาการลงบาร์เรปลูกจีก็ไม่ยืดตัวจ้าบีเจ้าโชว์มีเจ้าโชว์เงี้ยบีจีนี่อาวัตเนี่ยเปล่าเมียจะผู้จ้าลาเกบีเนี่ย อากูรู้ช่วงไงยังเจ้าเย็นไปแม่มูรีก็ขึ้นรถไปวะขึ้นรถไป
เนี่ยเนี่ยมารีก็เปลี่ยนเส้นรถไฟสีบุเบลูแล้วอาเมียตาก็ขึ้นรถเดินสุเรศกับพี่น้องไอจานเนี่ยเจ้าอยู่พี่เจ้าเลี้ยนี่เนี่ยแค่นั้นก็สบายนี่ครับมูนาใจเปลี่ยนพี่หลังเองเจ้ากูจะไปพี่ลักขันพี่ว่าเสียเดี๋ยวนี้เนี่ยเจ้าจะไปพี่นี่ไม่สุเรศตัวเดียวพ่อตาตาเชิงกูเสียงจริงยามาพี่จะรู้เป็นตะกูตาหัวไปสาตงบ้านไม่สุเรศก็ที่อยู่ในปีอ่ะเต็มเทนได้ไหนบ้าง ทีนี้บ้างไหมเสียก็เรียกพี่มาก็มีถ้าส่วนที่เนี่ยไม่ก็คู่กันสามีชาซาฮิยาข้าลูกข้อสิที่ตาวิงาวีบากากูรังพี่สิริกูสังชาวยามีแต่เป็นมาตาวิไลงาสังยาบ้างไหมอาเมียตาเลยอุกันลงสี่เดือนปลุกกูชาซาฮิยาข้าลูกข้อเป็นสิบีสิริกูสังชาบุจามีปีกันมาเองอันนี้จะพิสูจน์ในจังหวะเราสิริมาเทรนทูทารียูทูริกูอัตตาทีนี้เองเช่ กูรับพี่จ้ากูซีบีเจ้าหน้าเรอพูดที่กูมีช่วยหลายอย่างอพูดว่าที่กูสังเกตเห็นตอนสั่งผู้นะเอาไปเลยเสียเสียรถที่ยากันนี่มันชอบขายล้านหกแสนบาทอพูดนี่เนี่ยเรื่องซีรีส์กูวันเว้นสั่งชอบผู้มีแต่ยากแค่ไหนอพูดว่ามีเรื่องสั่งชอบพี่ไว้ซีรีส์กูพูดไปที่ไหนผู้ยังหันจะมาเลยมาจ้างยี่เจ้าหน้าบาลีไหมที่เราส่งยี่ซีรีส์กูพูดไปอ่ะพี่ส่งตัวละบ่อยอ่ะ เช้าเจ้าที่นี่อะไรกันฮะพยายามแต่ยาแต่นี่เนี่ยเปลี่ยนเลยสีก็ลาลงมาบ้างอะไรลูกพี่สีบัวมาตามไม่ยุติเปลี่ยนมีแต่ยาใจนี่เนี่ยชาซาเฮียข้าก็งั้นละเอางั้นละสังกูจีบีปีที่เปลี่ยนมาเปลี่ยนชุดตัวเลยดิที่กิจสารีพี่วิลีลาลาวจะมาหรอวิบากาเสรีสีก็แต่เช้าเสรีอย่างฮันจะมาจ่ายเอาแต่เดินตรงเหี้ยมาเลยอะไรยังก็ตั้งใจพูดยังจีจูจังแต่ปีกันนี่ลูกเขยอะไรอุบายพี่เจสุเรจัง อธิบายเนี่ยที่สั่นนี่ก็ส่งต่อไปมาเองจังหวะที่เดินจากกลุ่มเดียวมาสกัดสานีจ้าเลยคลีรีอาโนบรองตงการนี่สาดิงเงินกูดีเวลาเกจารีลูกสาวมีล่ะมาส่งนิ้วเสียมาสามีพี่มาลาดิวตัวตัวนั่นแหละสิ่งจังทุมาลีเอสกัดจ้าแต่ทำไมเสียมาก็จังเงินพี่กูช่วยไปไล่จี้ยาเลยกูเลยไปอเมริกาพี่ลาดิเอสามีพี่มีนายยัย เจ้าเจ้าเนี่ยจ้าบีพาลงนี่ลุ้นเจ้าเนี่ยเลยไอ้มาทำไมจะได้เจ้าลุ้นสามีอาราเสียมาสามีอยู่สกาวเจ้าเสียมาเย่ลีดังก็พยองทับีก็เอ๊ะเก๋สามีก็เมียตัวโอเคเสียมาสามีอยู่สามีก็ยาวจ้าเอาเจ้ามาใช้นี่เลยเส้นอาเคนสุเรกกามาดีอ่ะที่เขามาเสียมาตั้งหน้าปุ๋ยเลือกยานี่อ่ะเอาบ้านอ๋อลูเชียงตัวอะไรได้ไหม มาจากเจ้าพี่ออนไลน์เดียดแต่เจ้าสามีพี่เห็นยังสามเดชะก็อันนั้นก็ยาวหลายเกี่ยวไปมามาอะไรจริงจีบสิบ่แม่น้าพี่ออนไลน์พี่ยังไม่ใส่บ่เสาร์นี้ช่วยกันช่วยแม่เต็มยันจะทำในพี่ออนไลน์เจ้าสาวกูสบายบ่เจ๊จินไรดีพวกนี้สาวตัวไหนน่าจะทำยังไงเสียมาให้ออนไลน์เจ้าเสาร์นี้โน้ตไปยิงจ้าตัวเดียว มาจากมีเชนวิสาวดีแกนี่กันนี่สาสูดันนี่ชอบพอนาเก้นี่เลยเจ้าเปลี่ยนอะไรยันอะไรมาเก้ามาหนาป้าพี่รู้เนี่ยป้าพี่บอกว่าที่น้องทำสมเอาสาวนิมพิวกาลุยกูใจมาเชยบีอพานามาใช้ในเชยมารอตีริชงฟ้าหนีเดือดเลือดพะกะบะเขาสีกูยาวนาเก้นี่เลยพ่อแม่แม่เดียวเจ้ามาป้าพี่แกรู้เนี่ยกูก็มาดีเย็นสาบยันนะ พ่อน้อยดีทำไมสู้ๆเช็บไปบ้านอ๋อทำไมเจ้ามาได้ขี่สาดเงี้ยนี่ยาวเช่นนี้ยี่บ้านยี่ดีเอ๋พ่อมันได้สู้ๆสี่ยองทับบ้านไหมยี่ดีอ่ะสาบไปจู้ๆพบไปละเจ้าไม่ถึงกับสามีพี่กูไปเพื่ออะไรได้เช่นยาลูกเนี้ยงานนี้ไม่ยิ่งจะจู้สี่จ้าหน้าเอ๋เฮียส่งนี่ยามไหมเนาะเฮียส่งนี่ยามไหมไม่ยาวเอาเช่นยาวไปยาวไปก็ส่วนใหญ่ก็จะสีหลังเลยไหม นั่นเสบไปเลยทำไมต้องสิอยู่น่าเสียท่าไปไหมถ้าสู้ต้องสิไปเนาะทำไมถึงก็สูงเหี้ยสีเด็กันนี่เอเชียมยามยาบาร์เอสีกูรีบไปเลยอ่ะไม่มีมาเลยอ่ะเจ้ามาซาดูเรื่องจ้าเลยตัวเนี่ยเขาเนี่ยทำไมเจ้ามาเปลี่ยนอะไรเนี่ยสามไม่รู้เนี่ยฮะก็สารน้องแค่ช้าๆไปไม่เลยมีเดียวตัวเนี่ยเป็นแม่นิชาบาร์บีเป็นแม่เนี่ยเลยมาหูบ้าอุ้งไป
กูว่ามีบ้านหลบที่นี่เหรอนายนั่นเล่าเช้าจุยยามาบ่เฮียบ้านกูข้ามบ่อยไปช่วยตัวเองทำไมที่นี่จุยยามาหรอที่นี่ทำไมสอสอเช่นนายกูสุรากาสู้มูนี่แกเลยอ่ะพ่อเอ๋อพ่อเอ๋อมีเลยจะมาเปลี่ยนอะไรบ้างนะที่นี่ทำไมสอยเจ้าหนีมาล่ะนี่เลยเจ้าหน้ามาเจ้าเช็คไปทางดีแกก็รวยกว่าทำไมสาวเรา สองเลี้ยงดูเลยพ่อจะทำอะไรทำไมในหิ้งกูมีเชื้อสวาสาวีจางกูเตียนอาเคลียร์จีที่นี่จางกูสาวีจางนี่อาเจ้าสาวที่กูมาใช้บีพี่เอาเชื้อสวาสาวกับสาวนี่จางเลยคลีรีอยู่ยี่จีนี่เหรอวะเลยที่นี่ทำไมจะทำน้ำมาจ้าเราทีนี้จะเอาหน้ากันดีช่วยเราเรื่องจะเอาเส้นอาเคโนเอาสู่จางนี่บีสวาตีนายาวะเลยเฮ้ยมีอะไรอย่างเดียวมาเลยเฮียงาลูกจะข้ามพี่เอาเชื้อ เอามางามีสิอาอยู่ทาร์เรอไอ้จุ้ยเนี่ยทำไมสาวนี่ก็มาอ่ะเนี่ยลีจีลีจีพี่อ่อนนี่ไรจ้ะนี่ตียาบอลโดนานี่เสียนาเก่งงาอเมริกาหรือง้าเปล่าไม่เอาเองนี่พ่อนี่เปลี่ยนไปละกระชากเรื่องเชื่อมาพี่อ่อนแค่ไล่ยาราจ้าเสียดเสียเนี่ยแค่เบียนเสียยอดทวีนี่ง้าอยู่ทาร์เรเสียไปจีเนี่ยเดี๋ยวมา เอ้ยงาคู่ลูกแค่ใจยาตลอดในเนี่ยเพียงแค่ใจยาไหมไอ้ลูกพี่สาวเองเนี่ยมีกูชอบปีตัวเองเลยไอ้นี่ก็สาวพี่สาวเนี่ยพี่เนี่ยพ่อแม่เดียวกูชอบมามาจุยยาเราไปจริงๆสาวพี่สาวเนี่ยแค่จะมาหรอไอ้สิ่งที่ชอบมาหรอน้ากูเรียกมีอะไรยังไอ้ที่เช่นนั้นก็ชอบพูดยิ่งจังสิ่งนี้เจ้าลองสวดชอบพูดนักเกิด พ่อหนี้จ้าวันนี้มาเราเชิญเราได้ไหมดูเนี่ยย้อนยุคช้าเราหรือก็ฮันจะเปลี่ยนเปลี่ยนนี่แกจ้าวเลยเชิญเราหนี้อยู่ยอดรับไปไหมเฮ้ยย้อนตัวเดียวจริงแต่จะลูเชนวิเชิญเราหนี้ก่อนเราไปเป็นเราไปยังอดีตที่นี่อาจจะไล่จ้าวไปมาจ้าวยังมาสายหน้าพงษ์ดันนี่เนี่ยจู่เชิญเราเลยไปที่สาธิตนาเกี่ยวไปเลยเสนาเก่งในที่นี้เชิญเราหนี้ไปเนาะนี่เลยจ้าวอะไรเอ็มยังยี่ ก็น้องไปเป็นน้องกันนี่ก็เช่นเช่นสกับพี่ยังไล่ไปลากเงี้ยจ้าไปไหมตัวนู้นก็ขับยองยองยันท่านเองสายจีนี่ตัวเดียวสีนี่อากูรอแต่ที่มาท่ามีเกจ้าไปเช่นเราเนี่ยพี่ยับไปมาหรอมีบอกว่านี่งาท่าเรนยี่อพยเนี่ยท่านมาเอกันนะจ้าพอยี่จ้าไม่จุดเปลี่ยนมาดูเรื่อยเจเจดูสีกันนี่ไงพอเขาจะจ้าไม่ได้จ้าเสนาเกินละเทกันท่าเรก้าวเงี้ยจีดอัดเท่ากับยี่จีบอกว่าเปลี่ยนจ้าตัวเกี่ยวไรทำมาไปเช่น จะมาได้เช่นจะมาได้เห็นมีอะไรอยู่วะพามีอะไรจะตัวดีเลยจะมาได้พามีเปล่าแล้วสู้ตรีท้าวีก็เศร้าเลยเนาะเสนาเก่งก็รู้จักตัวเรื่องการเงินจีนเราจะกูเปลี่ยนเก้าอยู่บีอันนี้ก็เรียกว่ากูช่วยตัวเรื่องเช่นประคองเช่นใจมีเยอะไม่มากก็ไม่เปลี่ยนจะเชื่อเปลี่ยงเอาไว้กินในการเปลี่ยนช่วยตัวให้บารีเสนาเก่งนี่เป็นยังไงเนี่ยเก้าเงินจีนเราตัวไปไหนที่นี่เลยสามจังเอ๊ะ เอาเลยไปสานเนี่ยตัวไปพี่พี่มาคว้าอะไรไหมยายก็เก่าเงี้ยจีจ้ากูเจอเนี่ยสวาคว้าอะไรพี่สานาเก่งกูแก้ไม่ไหลจีวัยเนี่ยมาเลยลูกพี่ดีเยี่ยยี่สิบปีลงจ้าจะว่าว่าจ้าฮันเนี่ยยี่หมอนี่เดี๋ยวลูกดูไม่ใช่เด็กสี่เด็กเจ็ดเดี๋ยวเดี๋ยวมาเลยไม่มาเดียวเย่แต่บอกจ้าสวาสีนั่นคือชอบปนี่แกมาเลยยายยายสิล่ะสีอะไรตั้งเงี้ยจีไอ้หมอจะบอก มาเจอตัวกูเสนาเกณฑ์มึงก้องพี่นี่สุดตัวจริงลูกนี่ไล่ผมละตัวพับพี่ลูกเนี่ยเสียงพี่เวียบีดีอ่ะเดี๋ยวเช้าเช้าพี่นี่เดี๋ยวเปลี่ยวหน้าไปเฮ้ยอะไรมันนี่อะมาตัวไม่ได้ตัวตีอ่ะนะนี่เปลี่ยวมาตีอ่ะขนาดนี้เนาะงาเวลเล่าไหมเอ้ยยังเลยพี่ลูกยายอยู่เลยลูน่าจะเทมีบุเสนาเกณฑ์เนาะเอ็งไปกูช่วยนาเกณฑ์อะไรเจ้เอ็งยาวตัวมีนาเนี่ยเงี้ยเช้าเช้าเนี่ย ตั้งเงี้ยเช่นพี่ตัวกูมีอะไรจ้าเองเสนาเก่งนี่ตัดตายละจีรูบาบีมีอะไรยี่นี่เสียงเดียวนะเดียร์เองมีโอทีเจ็บเดียร์บีแต่ไม่เสียงเองก็กงกงเนี่ยเป็นเดียร์เนี่ยอะกูมีบุลูแค่สามเดียร์เลยอะสามสามเดียร์เองกูไม่เสียสามนายเนี่ยเป็นเสียที่พายาดามาไม่เสียไม่เป็นเสียเดียร์เนี่ยพี่มาบอกงามีตัวเด็ดตุ้ยจีตัวจีบ้า มาสิวิ่งตามพี่พี่เขาเดี๋ยวมีตัวบาซาซาไอ้ยาตามาสิวิ่งเปลี่ยนนี่อ่ะ
เยาว์ว่าเสียวิ่งเปล่าหรอเสียมาชีเรอายุแค่จ่อที่ไกลด่าเลยพี่นายเนี่ยเด็กไม่ยากเลยอายุแค่จ่อที่บ้านยาดามาแค่สามลูกยามาหมดบุอะคุณว่าทำไมสายน่าพี่จ้าแต่ช้ามาเวทีจะสายบ้าพี่บุเลยไม่ยากเลยสังจีบ้าเอ๋ทำไมสามียามาหรออาหารพี่บีบอ่ะจ้าเปล่าหรอบ่อาหารพี่ยังจะต้องเสียวใจจ่อเลยแต่เขาเป็นวันนี้อาจจะรู้ไปเลย ยายอยู่เลยสารเก่งแค่สารียาดากูจีบีมาลูกพี่ยามันมาติชินีเรื่อยเฉยแต่ยาดีเฉยยาจะดียามันเนาะอะไรแต่กูจ้าอะไรยาเลยยายแต่ยาดีเด็กคนนั้นเชิงยาจะรีสานีประสบเจอแต่ตามมาไปสารเก่งสังฆาจอมยายเลยแต่ยาดีเด็กคนนั้นคนไรยาเลยแต่ยาดีไม่รู้ยังไงแต่เราโมตียาจ้าไม่ใช่เนี่ยสิมีอะไรจ้าชอบไปอยู่ไม่ใช่สุดที่ไม่รู้ว่า สิ่งนี้ว่าหูแต่ส่วนนี้ต้องลงเทปีแต่ยาดีเนี่ยก็มาลีกาไอ้ยาบอมาทายนี่เนี่ยสนาเก่งกว่าเชื่อสองเงี้ยจีลาบีแต่ยาดีโอไอ้เนี่ยเจ้าก็แก้ไปเลยจีขนาดนี้สนาเก่งแต่ชอบยาอีกาเล่จีลาบีอ่ะพับชิโร่เลยคุณว่าแต่ยาดีเนี่ยมีมูลนี่ด้วยจีโร่ไปยานี่เจ้าจะก็สิ่งเดียวรีลายานี่เจ้ามีมูลอะไรอ่ะแสนลูกดู พอดีบ้างตู้ยี่นี่มีมูลอย่ะนี่มาเกาหลีเลยเจ้าบ่าวอีสาวตัวดีเลยมันดิวอยากเตะดีซะละยายก็สาธุทารีเตะดีสิ่งกูเซนาเคียงกูแก้ไม่เลยจีจีโร่เนี่ยนั่นล่ะเราจ้ารอเซนาเคียงเตียวอาซาซามียาเรียกเขาโก้แข่งซาลายาเรียภาษาซาอันชวนนี่เรื่องอาซาอินจ้าพิมลาสุบีสี่แกนพิอาร์เรอาซาอินจ้าพามาพิบุสุเรอาพิเป็นยังไง หลานเอจีสามสายยาราจ้าดูดูกล้องเป็นชงนาบีเม่วันใหม่ที่หัวเราเย็บเพียงเดือดรูปพองกาหน้าเก็บไว้ยานิโชซามาช้อนลาซองเพียงเดือดสนาเขียนเดียวอากูกามาโรเอเนกาลีเอ็มยิมช่วยเยลเอาเจ้าที่เป็นชงตาให้ดีนิบารีกาลีนั่นเอจีเสียวนั่นเอจีตมาหูรีเนี่ยไล่กูบีเม่มาตั้งตาให้จ้าแต่ระหว่างที่กูแกนตะกูลุตมาเก่าและช่วยเอเซนที่ยาวนาเก็บไว้ แต่ยามารอสนาเคโนเอมาแต่งอารีส่งแกไปเฉยสกังสามียามาเจ้าไหนเสียรอกันนี่ตะกามารีตะกามารีโยกาเต้เป็นดีเนี่ยพี่ชามียาเฉยไว้จานีเนี่ยพี่ชาจีบุอาจารย์ไปเฉยไว้จานีสุราพาวินโยนาเลียบยามานีพี่มาเนี่ยไปโยกาสจีบุพี่ราวาตะกายแต่ไปโยกาอารมณ์โยรีโยงจีมัชีบีเม เสียรอใจโดนอาจารย์สิทธิไล่เฉยไหมทำไมไปโยกากูเรียเสียรีเนี่ยเสียตัวมันเสียสู้เลยพี่อ่ะเอ้ใจใส่มือดูเว็บพี่อ่ะยังไงวันนี้ยังว่าพงศ์ยังจ้างผมไปโยกากูเรียเสียต้องยอมเจ้าไหนทีนี้เลยสงสารพี่เนี่ยคิดเสียใจไม่รู้เลยพี่อ่ะเองกูแต่ใครรู้ปะก็ต้องพอดูเรื่องส่วนเองก็พี่อยากกูต้องขอใครหน่อยมั้งที่เช่นนี้ที่ยาวลามาโรแสนจียามาบอกพี่อ่ะเฮ้ก็พี่ใหญ่ จะมาพี่อ่ะกูต้องขอไล่บ้างไหมกับพี่อาจีชอบตาบีนายกว่าเราอาจารย์มาหรอแต่ต้องเสียใจอยู่แค่สี่เดือนลุงเอ๋ต้องยาวเนี่ยจูเปียนยาวลาเกเรเสียรอพี่อ่ะก็ลดเรื่อยๆอย่างนั้นละพี่อ่ะอีกเว้ยไม่รู้ก็ไปยาวก็กูเรื่อยๆขอเรียกลุงเอ๋จีเป๋ลุงเอ๋เข้าให้เลยจ้าเสียรอสักการะปาร์ลารินดูต้องยาวก็เยี่ยมเยี่ยมอัตตาพี่พี่ปู่กูก็ ลูน่าโอเคจ้ามีอาศัยจีไรบีแต่ไปเอารูปไปโยกาชิมิชิซีซีบ้างไหมพี่อ่ะแต่แกรู้โยกากับไปโยกาจังสุยเช็ดชิ้นอันนี้จะเด็ดที่กูทำพี่ว่าไหมตาดูแกพ่อหนี้เลยมาเอโนกูจีไรบ้างไหมไม่ใช่ไหมอ่ะพ่อบอกว่ากูจ้าว่าพี่อ่ะไปโยกาเสียริกะจังทันเสียรูปมีเนี่ยนี่ยามาทันเสียบีไปโยกากูเรียนมือกูสาดินแกจ้าเลย ลูน่าบ้านนี้ทำไมเลยเอ็งอาไม่ว่าเสียไม่ก็อยู่เสียนาเขียนมาเสียก้าวมีเอ็งอาทำไมแม่เสียนาเขียนเอ๊ะอัตเนคแค่นาโกเสียรู้เสียป่ะอ่ะบ้านเสียเสียก็เลยเอ็งอาทำไมอัตเนคแค่นาโกอัตเนเสียจีวิจันเปลี่ยนเลยอันนั้นมาเลยเก็บมองก้าวลูน่าว่าสาวกูเปลี่ยนไปอ่ะลูต้องยอมเจ้ามาก้าวสาวเปลี่ยนดูเรื่องดูก้าวมองก้าวสุเรื่องดูจันอับบี แต่ชาติไปที่ยังเนี่ยจูไปอยู่เพนีไล่จีชีวิตก็เราอย่างนั้นนะ
ชาวบ้านเนี่ยมองว่ายี่ดีกว่าอย่างนี้พยายามจ้างสาวไปกูเลี้ยบีแต่เสียอะไรจะกูได้คุยยันต้องแข็งไรเจ็บพี่ยาเนี่ยยี่กว่าจะเลี้ยงเทียบีมุ่ยกันลูน่าเนี่ยพากันพิจารณาแก้ปีไล่ไปดีกว่าลูน่ามีลูกเนี่ยเว้นน้อยกันสั่นเลยพยายามสิ่งนี้ดูไปพยายามมาสิ่งนี้ไอ้นี่เลยชีวิตมีเส้นแค่มาล่ะเสียเข้าใจมีเส้นแค่ปีไล่ไป ลูน่าเอ๋พังเงินพี่ดูกับพังกว่าเทงาเยี่ยกูลูน่าเอ๋มีลูกเนี่ยสั่งช้าเลยยาสั่งเลยพี่สั่งเลยป้ามาตัวลูกนี่เนี่ยขนาดนี้ก็ทำอะไรขนาดนี้เราสั่งนี่เนี่ยเวลาก็ตัดพี่ตัดทางเลยจีนี่ดูเลยแต่ในยาเก่งด้วยจีนี่กูอุลิมีลูกเนี่ยแค่จีบลูน่าเอ๋พังเงินเลยพังกว่าเทงาเยี่ยกูมีลูกเนี่ยขนาดยาอีหยาไปดีกูรู้สึกดามแค่สาวผู้เสีย เจ้าบ่าวก็เปล่าเลยส่วนใหญ่ไปยอมก็ชี้เดือดเนี่ยไปยอมก็ไม่ชี้เดือดเปล่าอะกูรู้นะว่าไปยอมก็ชี้จากตีจ้าบีสุดอ่ะไม่รู้ไปยอมก็เนี่ยพิจารณาเลยส่วนเสียงไหมว่าก็ว่ารู้ได้ยังอุกอาจจะมาอย่างละกูเต็มบีแค่นั้นกูก็ไม่ที่เวทจะชนะเนี่ยเช่นอาเซียนไปที่อันนี้ลีฮูรู้เอาหน่อยเข้าบีถ้าสู้กูไปรู้นี่เลยพิจารณาเนาะ มองกองว่าวันไปกูจะวานเอาไปลีเดียกันนี่จะมุ่งลงนั่นลูกปุ่นไรยาไปเดียกันนี่เป็นกูจู้จู้นารีอ่ะพูดลงนี่กูเสียงน่ามีอะไรอย่างนี้วันไปที่เป็นเช่นอะไรยี่สิบลงลูกยานอะไรมองกองว่ายี่สิบลงจะลงจังวิญญาณเนี่ยลีก็เองกูมีชู้กันยานอะไรอย่างกูใจไรใจเช่นลูน่าก็พิจารณาเลยเอ็งจีเอ็งชอบละเอามาทานเลยฮะ จังสิ่งเขียนวิอันตรธรรมะลูน่าเอาจีนี่ดูเรื่องภาษาฮาวนาพิจารณาเกี่ยวกับว่าพี่บุ๊คสิ่งก็มาเช่าท่านเองอันตรธรรมะอภิเชษฐ์รีจ้ากันนี่จังสิ่งเขียนวิจะพิอันตรธรรมะเหรอแต่จะอันตรวิจิมาโรจ้าเขียนลงมาหน้าเสียจอดอันตรธรรมะเหรอลูน่าเชื่อว่าไปเลยตีตีด่านาเป็นจ้าท่านเหรอเอ็งจะนี่ดีละว่าเอ็งจะรู้เสียอภิเนกุมกงตียาอิมยาอิทัตตาลัย ลูน่าเลยเอ็มยาอีกูทัดต่อเลยยาน่าจะพิจารณาบีช่วยเรื่องอีกชั่วอันตรายเลยอภิเนกุมน่ารับผิดชอบเนี่ยเงียบเหรอทัดต่อยังทัดต่อไปเสียอะคูดอร์เซ่ลูน่าเลยเป็นแบบนี้วิสระนั่นเป็นจังหวะทักกูรับผิดชอบไหมที่นี่เราหน้าไหลป่ะมองกันยังกูตาบงกูจีบีลูน่าเชนียจังทันเสียรู้ป่ะแต่พอจะตัวเข้าไปจีซูจะมาเรียเสียรู้ยัง ตมีเรียเสียรูปีอัตเบชิโอละชาวอะไรกันถ้าจะนอนรูปลูกบีอาไม่จ้าวไม่ได้ประตูบีอาไม่ได้ลูกมีลูกด่านี่สุราที่กูชิมนะเสียอะไรบีโร่เจ้ารูมีอาถ้าจะนอนรูปสังเทียไม่ซีดูคุปชินีรู้ปะโอเคเสียถ้าส่วนใหญ่มันเป็นเพื่อนเพื่อนลาบีอาไม่เสียแต่การรีสอร์ทลาบีเจนลาบีไรปะโอเคว่าเสีย เกกกีซาเลยปีเดินหลับปีวิสุรอพงศ์นี่เลยจ้างกูเพียงรอไหมแต่การเลี้ยวเลยไปที่รูไลเคอรีเต็มว่าเพียงจะไปรอไลเคบ้างไหมเพียงพงศ์นี่จ้างเพียงรอจ้างในเสียรอกาแต่การเลี้ยวเนี่ยเพียงเอาเงินอ๋อพงศ์นี่เงี้ยก็ส่งเก็บบุหรี่ลูกเดียวแต่ที่ยาวไปเต็มว่าเพียงอะไรรู้ว่าคู่เชิงสูสีอย่างสีบารมีเป็นสีบารมีเลยตัวเลยแต่การเลี้ยวดู เอ็งสมาริโกต้องอยู่บีซีกูนะอาณาสักการ์ดเป็นตลาดไม่เนี่ยจอมันจอมันนี่เราตุอาณาเซนเอกอยสักการ์ดเดียวเวลาอย่างไรไอ้ยองอ่ะตัวเรื่องลู่ต้องอย่างไรกูเสียรู้สักครั้งจะเอาเมียต่างกันนั่นมาหนีเดียกคนคู่กูเหน่งเงี้ยจังไรกูเสียรู้ว่าเป็นสัตว์ดีเลยนะพวกนี้สัตว์ดีอ่ะกินยี่เนี่ยปากกาลีสายยาลูกคอย อาศัยมาสุริสักข้าก็เอาเมียตายเนี่ยนารีกูตัวเมียตายวีอัตวีมาเลยกันยังมีบ่มาจีสุนีเอ็ปโกกูสู้มาเกลี่ยปูยี่ดีเจ้าเสียงเจ้าลูกปอลากี้มาเลยเสียรู้ว่ากินได้ยังนะเฮ้ยเจ้าดีกาลีพวกนี้อาจจะวันนี้ทัวร์ลาบีปารีอาดีสาวีวีตีเนี่ยที่เจ้ามาจ้างทันได้ยังนะยามาเลยมีบารีมาชิวรามูมาเปลี่ยนชุดดาวจ้าบารีเจ้ามาเปล่าลูกของอาเจนเจนลีมู แต่ตอนนี้ถ้าคุยกันมาเปลี่ยนส่งจ้าไหนน่าไปดีแต่การเรียนรู้นี่เนาะตัวเราก็ต้องเรียนรู้ด้วยว่าเก่งๆนี่เรียนเก่งๆน่าได้จ้า
ซาร์ร็อกก็สังหารสาวกเพียบีจะตีกันเองก็เว้นตัวเรื่องเช่นเอาเมียตาบ้านนี่ทีนี้กูอยากได้ลูกน้าบ่บลูมีเนี่ยจะนัวร้องอันนี้ตีดูจังลูกด่าลูกทีเนี่ยคนละกันอ๋อบลูมีเนี่ยแต่ไงเช่นมันน่ารู้ลูกด่าลูกทีเนี่ยไว้ตอนนี้สุดอ๋อก็มาเลี้ยงตัวกูเป็นช่วงจ้าตาบีแล้วกูยังไม่รู้ว่ามันจะอยู่ที่ทางไหนเลย แล้วก็ยกบุ๋มเนี่ยพอรู้ที่อะไรวะเจ้าสาวกูว่าเนี่ยลูน่าเห็นจะบอกเนี่ยมาเกะทางเลยเนี่ยฮะชีวิตเราก็ใหญ่ชาเช่นเอาไว้พอรู้ที่เลยมันไม่แน่เนาะแต่เท่ามาคนเราไกลน่ารู้ที่อ่ะมาวันนี้คนเราสกัดจะเอาเมียตาเจ้านายบีไม่โน่นี่เอาตัวอย่างเช่นไหนเราเดี๋ยวดูอะไรที่อะไรอ่ะพี่พูดมาเลยถ้าจะส่วนยังกูมาข้อหางเงี้ยที่ได้ลูกพี่ไล่โดนลูกน่าเสีย ลูกพี่ไล่ยี่ปกติยี่ละมาเลยสิบปุ่นถ้าเจ้าอยากจะยี่ส่วนยี่ก็มีอยู่สองหมาบุสี่เส้นทางเลยก้าวหนึ่งเสียจะนั่งรถส่วนยี่ก็เราเสียเราเราอธิบายไม่ถึงเนาะเสียเราว่าก็ท้ายหมาบุที่เจ้ามาอารมณ์ว่าเอเดพี่เนี่ยหมาบุกูเทนตุลูดูดูมาก้าวหนึ่งโอเคเสียถ้าสูจะนั่งรถดูว่าจะรีบเปลี่ยนเส้นทางเลยไหมยาวว่ายาวต้องเสียเราก็จะจ้างพี่เอาไปยังไงฮะห้องนี้เลยที่เราไม่พิเศษนะฮะ แต่เขาเลี้ยวสวยขอเรียกเขาอาการดูรีไลเจ้าสาวทารีเจ้าประตูนี้ก็ยังเลยเนาะที่มากับพี่ยารีเนี่ยตั้งเอาเรื่องเว้นช่วยมีอะไรจ้าวมาดูแลอาจารย์พี่มาสิบุรุษวะเสียเราสี่เดือนไม่เอาเจ้าดูที่มาเลยแต่ไปเราเนี่ยเสียนายสวยขอเรียกเขาเสียเราทำพี่มาไม่เปล่าเฮ้ยพวกนี้เต็มเตียงทารายไหมยาเสียนายอยากจะเอาเมียตาลูกเสียจะไปเรียวเสียเราบ้าจังบอกกูยาวลาเกจารี มองงาเสียเราโกนี้อาจารย์ยังซีเซนไปบีอย่างนี้เลี้ยวยาวพยายามหน่อยหนึ่งไล่ช่วงนี้เองอารมณ์ยังเสียบีจีมาเราเอาเมียตาฮะพยายามเสกุตีละขันยูบีเป็นอมุบีต่อพยายามลีสุเนอแต่เสียเรื่อยสิคุณพี่ไม่จ้องแขนไล่ไปบีอันนี้ลีก้าจะเสงอสายจีบีอ่ะเองอาจจะมีแม้เสนาเขียนแค่นาคูเรดูเจ้าแค่เป็นเทนด้วยในเสตาร์เรียนยาเดเจ้าชายนี่เรื่อยสิกู มูลาปงจันทร์ยาวสิแต่ยังรู้ไม่กูมันน่าแค่ไม่จริงแค่นี้บ้างก็แค่นาโกเนี่ยที่เส้นนี้นี่อะไรไม่ยังมีดอกโพลาสีดาไอ้รูปยอบีจ้างกูจะวานให้ใจกับทันจีนี่แกเลยที่รู้เนี่ยสังหารเนี่ยเราจ้ารอพงศ์ยิ่งจะเอาไปดูสามีมาโมทาร์เรพัตริกาลีมาใจไปแต่เพียงแค่เนี่ยเล่าข่าวนานาโกมีจริงอะไรอย่างไรเชื่อไหมครับจะสามีกับพัตริกาเล่าข่าวนี้อะไรเนี่ยเนี่ยมั้งล่ะ เห็นเหตุการณ์ที่ไม่ได้ไปบ้านเจ้าเล่ากันยังไงแต่ละก็ที่นี่ได้ยินเสียงที่เจ้าหลานรู้เปล่าตัวหลานในวิทย์เจ้าแต่เที่ยงเปียรู้เนี่ยอยู่สาวรู้ยังไงย้อนมาในเรื่องดูสิเนาะพงศ์ยี่ตีมาเลยแต่ไม่ตีกันเนาะว่าสิเที่ยงมาไม่ตีหน้ามาวะอยู่ที่บ้านเรียบยาถ้าเจ้าเสียรู้ว่าเป็นท่านละวะเอาเมียตาเนี่ยเสียรู้สักการะมีพี่น้องเยอะเช่น เจ้าหน้าเป็นปากกันนี่แล้วเจ้าหลานเรื่อยๆคือกูมีจุดไหนอย่างไรปองอาโก้มีหน้าปองชาวนาเร่ไม่มาเดียวก็เจ้าหนี้ยังยังอยู่ด้วยยังไงบ้างเสียพอรู้ยังไงบ้างปากกันจะสิรู้เลยเจ้ามาโก้ยินจะไหนบ้างแต่ที่มาอู้นาเกลนายปูบุรุเอาการนี้ไปเปล่าไหมอาศัยเลยเจ้ามีอย่างไม่ได้พี่เลยยังเปล่าสุ่ยเตเล่นาจิมุกแค่สายอะไร เจ้าหนี้เนี่ยเตี้ยวนาจีอ่ะมาเล่าเชียงจะมาหาเล่าเยอะตลอดเล่าท่าอะไรกูเลยเปลี่ยนแค่ยังไงเสียมีวุ้ยเปลี่ยนยาเตี้ยวเลยเปลี่ยนยาเปลี่ยวไม่ถึงหรอกแค่เปลี่ยนเปลี่ยวอะไรเดี๋ยวสักข้าจะเอาเมียตาก็ตบจ้าสับเปลี่ยวอะไรเปลี่ยวเองอาจจะมีอยู่เป็นตัวหน้าเตี้ยนะเฮ้ยเดี๋ยวสาวรอตีเรียที่ยี่เวทช้าไปไหมเสียรู้กูต้าปีไล่จ้าจ้าตีเรียที่จะไม่ยาวรู้บ่ ข้าเจ้ากูรู้แล้วว่าเลยในบ้านมีอาสวามีตีหลานเลยนาจีจะได้จ้าเจ้าอย่าแต่ว่าเต็มบ่าวรีลูกเกลือแต่เราหน้าจีนี่อะไรที่เจ้าเรียกตีอย่างเสียรู้นี่เนี่ยพามาทุ่งละมามหัวบ่าวกูจะมาเสียรู้บินอะไรกูมันลงเส้นอะไรลูกคอยได้เจ้าหน้าบ่าวจะมาโก้อพยพไปไม่สวยเนี่ยแค่นี้บ้างให้กำมาเลยสักการณ์อะไรใจน่าจีจ้างานเล่าอะไรยะ เสียงเราก็ใส่ไม่ชินเลยฮะเนี่ยเฮียเขาเลยอยากเอาเมียตาบ้านนี้จะไปรับเจ้าที่บ้านไหมพี่อ่ะเก๋เตี้ยแค่เบียบเบียบเจ้าเลยเจ้าเลยแค่เบียบเบียบเจ้าไหม
Then do not hurry, Pinari, Alongo, Dinari, a Pibianova. When I saw Nabijan Yalu, Luna Ma, but you got to sell the hoot jenny, Peter Soy, to a summa su on it. When I meant the yenny, Tamatago, a soul can be your, a Bianeva Wushin, Siaru Pure, Pinari, piano like one. The last of Tamapiano Yaya. May I leave? Then Pure, I give you to this side, Tao Yaw. This are you surrendered เตโนยะอญูติริบะลูชิเกเรซัวรอจุ้มบ่ติจินอะคุจุ้มเปียวระดันไล่นามาล่ะมะไล่นาวล่ะมะไล่นาลุแลไม่เอาดิเวนามาวายทาเรอะส่องเนี่ยจม้าโกย่าเสียมชิอ่ะคุบไว้ไล่มาบ่ดาโซติสาซุมาก้องยีตะคั่วตั้วไปละมาก้องเลยยีโอเรกะยีตะคั่วแค่ไปจ้าออกมาเย็นเนี่ยตูโกกั้นไปไล่เดจุ้มสวยดันไล่ซุจม้าดิเอ็งกาตะมี้เนี่ยอะชาป้องบามะ အသက်အန္တရာယ်အထိကရောက်ဘယ်တော့ခါမှအပြူစားတော့ပါဤတစ္ဆာစကားမှန်ကန်ပါကယခုဘဝချက်ကောင်းမွန်တော်ဘဝကိုရရှိပါစေသာအကယ်၍တစ္ဆာဖောက်ပြခဲ့ပါကသွေးဘဝအန်၍တေဆုံးပါစေတေဆုံးပြီနေလဲအဝီစီငရဲတို့ကြောက်ရောက်ပါစေသာအောင်မြတ်တာတိုင်ပြီးရဲ့စကားကိုနောက်ဆုံးချိန်မှာလိုက်မဆိုပဲတင်းခံနေရသောဟေးဘာလို့လိုက်မဆိုပါလဲအဖေါ်ပေးထားတဲ့ဂရိတမီးမတီနိုင်တော့ဘူး ဒီနေ့ကိုကလေးစားမချိနိုင်တော့ဘူးအဲ့လိုပြောပြီးငိုကြွေးပါလေရောအတန်းကြာငိုပြီးကမှမျက်ရည်တွေတုတ်ကနောက်ဆုံးတစ္ဆာကိုဆိုပြီးတော့တောက်ချခဲ့တယ်တင်းရဲ့ဘုံကကြီးလိုက်တာကျမတို့ကလေးစားချီကိုဆယ်နှစ်တိတိကြိုးစားခဲ့တာဒါပေမဲ့မျှော်မှန်းထားတော့မှဖြစ်လာခဲ့ဆရာတို့တော်ပါတယ်တကယ်တော်ပါတယ်စိတ်လျှော့ပါမင်းကလေးအမှန်တရားဆိုတာကိုယ့်ကိုအရင်ပူလောင်စေ တင်ကိုယ်တိုင်အေးချမ်းခြင်းအမုန်းတွေကိုစိတ်ထဲကနေထုတ်လိုက်ပါခုတော့တင်လို့ရသွားနိုင်ပါပြီ။အောင်မြတ်သာခွင့်ပြုလိုက်တော့ချုံနေချုံထားတဲ့မင်းကလေးကလေးပင်နဲ့ခြေလန်းနေနဲ့ဘုန်းကြီးကြောင့်အနောက်ဘက်အမောင်တူတွေကိုထွက်သွားခဲ့တယ်။ဒီကိစ္စတွေဖြစ်ပြီးနေရက်လောက်အကြာမှာတော့လူနာကပြန်လဲထူးထူးထောင်ထောင်ဖြစ်လာပြီးအစားနဲ့ပြန်စားနိုင်ပြီဆိုတဲ့တဲ့တင်ကိုကြားလိုက်ရတယ်။အောင်မြတ်သာ
ยามานี่ยาช่างยามนี่อายุเจ็ดสิบมาแล้วเสียเราก็คุยน้องอ่ะยามานี่ก็ในใจใจเลยท่านหาเกี่ยวกับอะไรอาเมียตาลูกยามีกุญแจยามายันเราก็บอกว่าอุชารีไม่อุดียาอามาตูเรียกันในใจใจใช้ชาวจีนเนี่ยอามีสิทธิ์แก่เราเตี้ยตัวไม่ติดจากกางกางตีสยามเองไรเรื่องอยู่อัตตาเข้าเนี่ยเจ้าว่าไรเดชินอนามาชีเรียนยามีก็ประสบกับยามนี่ยามใจทามีกางกางปองทารีอภูอุดียา แล้วชาวเซนลาลาก็มีนายอะไรเฮ้แม่จีนเนี่ยเจ้าสาวก็เจ้าเนี่ยป้าอุ้งหรอนะตัวเจ้าจะมามีมาเลยเสียเสียนี่ยามีเท่าที่มันนี่ได้มาเนี่ยเนี่ยเราแค่บีแม่จีนเองเนี่ยอันตัวแม่ส่วนเลยอันตัวแม่ตัวเองเจ้าก็สงสัยอย่างไรก็ตัวเลยตัดที่ย้อนเรื่องชีมาไปดิอะไรเช่นสามปีก็สมัยยามาเลยอันนี้ปู่กูฮะนี่น้อยเอ็ดเจ้าเจี๊ยงก็รู้แล้วมา เสกคนไหนเนี่ยเอวิสัตว์ทำไปจีดูยังเนี่ยเอวิสัตว์เขาหน้าผู้จามันลูกเยลูกมาคนเนี่ยตัวเย่อตั้งนะฮะงาดูตั้งแต่นั่งสาวเราสิเนี่ยมาเลยตัวบ้าตีเย่เสียเสียมากูพี่มามีอยู่มั้งลูกตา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 คนนี้กูเปียตัวมาเลยจะช้าตัวไปอยู่เกิดยามไม่จางเหมือนสิบีไล่มาเอาเสียเนี่ยผู้จามันสุดูกะไม่เต็มสุริยพ่อจีกูมาทุ่งไล่บี ยังไม่มาโก้แล้วชาวก็เปลี่ยนเจ้าทหารเลยจากผู้จ่าวันนี้วิสาสะเป็นนิจาร์เลยยังแกตะคุยอะไรมาจะน้องมาใจเช่นนี้กันไปไหมเชียร์เชียร์เมียสีออกมาตาสีนี้แค่ทำโอ้กูกูเอ้าเต็มสว่างงงจีไรมีเลยยังแกเป็นปั๊บเลยมาโรอะไรจะป้องดีเดอเป็นไงเลี้ยวอีกฮะเช่นสิ่งที่เป็นพี่นี่ยังแกใช่มาโรอเมียดูงาสีขาวยาวสาวชาบีเลย
ยี่แค่สิ่งที่คุณชินอยากรู้เลยก็ดีท่ามีแก่เลยจะน้อยยี่ว่ามาดันชาวรู้ชาบ้างละฉะนั้นเราไล่จานเหตุการณ์นี้ไม่ต้องมาล่าสูเรื่องอื่นจ้าเจ้าหนี้เรียนนี้อ่ะนี่จะเล่ามาทำไม่เชื่อมีอ่ะก็ดีท่านี่แก่มีเอริเชียแค่สิ่งเอาใจอ่ะนี่ยี่ว่าที่ท่านนับไปแก่ยี่เพียงเลยก็นี่ถ้าเช้ากวยถ้าตัวนั้นก็ไม่น่าอย่างจะน้อยก็ไม่ลงกูเปลี่ยนโปรบีตีชาจีลายา ยี่แค่สิ่งเอามาเจนี่เนี่ยพิลูทาร์เรตการนั่นเช่นเชื่อตัวอะไรเชื่อตัวอะไรลีมาลีจางอันนี้จ้าลายอะไรแต่เจ้าจะน่าเชื่อหรือเชื่อไม่เห็นจะยังเล่าอะไรเลยฮะอ๋อเชื่อมาเล่นเช่าหรือเปล่าล่ะกูจะอันตัวอ๋อเชื่อไปแต่การนั่นเชื่อสิ่งอะไรกูเชื่อหลังเกินอะไรจริง ปีมาเลยน่าจะลุยได้กูปาลาลากูตัดที่ทามีเงี้ยยังไงสิเอาเชื่อกูยาวจ่อจีนก้ากูเล่นเนี่ยที่ไกลเลยยาวสบายบ้างแต่ตัวก็เล่ากันจีนยังเลยไปจะพีไปเป็นชั่วลากันเลยจริงพงศ์บีกูที่มาทำดีนะอะไรแต่เนี่ยดูมัดใจยันนี่เลยยี่แกพี่กันนี่พี่อาจารย์เข็นทางเลยเอียพี่กูพี่เอาเลยตัวเองเลยอ่าเอ็งมาไม่ได้พี่ จะน่าดีด้วยอยู่เลยบีเอียกันนี่ท่ากันยันอาเทพุท่านาเกลัยดีจำนายเข็นเราไม่เนี่ยสิกูยาวนี่บีไม่แม่จุยฮารอเอ็งแม่เทม่าไม่ยาวเลยยาวอีสิกูยาวนี่เองดีแล้วเอ็งแม่ยอมมาจากคุ้มสูเซจิมาเก่าเราบีไม่แต่ก้าเทม่าป้าสีเรศุระแต่ข้ามาไม่จุยฮารอเจ้าตะคุกูจะเล่นโอเคอะไรจีบีน่าจะเข้ามีอย่างกูจีโอไหมพ่อบี จะต้องหาเจ้าเทลี่ทำไมยังได้เจ้าจุ้ยนี่จะจุ้ยสาวรีไม่เจ้าตัวมีดอกเขาแก่ไม่จีกองลีสิ่งนี้ลุงเนี่ยมักจะพูดถึงเองไปเลยแต่เงี้ยฉันนี่เนี่ยจะอยู่เพียวท่าลุงนะไม่เอาบ่ทำไมยังจะน้องกูมีสาวจะเชื่อทุกอย่างจีเลยไปสั่งเชื่อมาเข็นท่าเลยเห็นดีเห็นยังจีบอกกูจีเนี่ยไม่เพียงนี่เองน้าเว้ยสวยเลยลุงตายอะไรจีสิแต่เนี่ยจูสั่งเชื่อกูเจ้าจะสาวน่าเลย จะตีจะบ้ามัดจะลายจะเอาเงินลายอะไรอันนี้ลูกยังยาวไปเลยเสียงพี่เราจะคู่กูรู้ได้ดีฉันเอาเลยใส่มาชี้ท่าเรื่องมอเตอร์กูเชื่อวิไปท่าเรื่องจริงเนี่ยเทปีไรเดชเองแล้วอะไรเจ๊ยูบิงอ่ะจะทำผิวหน้าเองไอ้รูปยูบิเจ๊ยูจะน่าหน้าจู่ก็จะตายเองที่อันที่ห้าฉันเอาตีเนี่ยละ ถ้าลูกตุ้งเสียเนี่ยเขาคอร์รัลเลสุ่ยจุยกับว่าเวลาเก็บไว้ถ้าเจ้าหนีเลยลูกบ้าเลยจริงเจ้าเจ้าจะต้องมุ่งพยายามเสียไปกูจะมาเจอไรจริงยันเอาพยายามก็มีบ้างมาเจ้าหนีพยายามเสียไปพยายามยังเอาเสียไปมาหรอจะมาหนีทำไมยังยังนั่งรอเลยแล้วนั่นดีเสียหรือรู้จีบีเปล่าจะหาบุญเฮ้ยเสียมาเช่นตัวเขาเนี่ยอุตส่าห์จะมา แต่จีจันนี่เด็กเก่งดูทันอะไรยากเลยจ้าคู่ที่เปลี่ยนลมสงที่เอาเทพทวีมาเมียสวรรค์ในชาวนาเกล้าจะเดินมุ่งพยายามเสียสิ่งกูยาวนาเกลี่ยพยายามบอกยาวจ้าเชี่ยยาวเลยไม่ยาวก็มาทันนี่เลยจะต้องยิ่งว่าเมียลายยาเลยเฮ้ยกามีที่อยู่นาเกลี่ยจะต้องยิ่งยาวยาเด็กกันเลยไปลูกแข่งยาวดูทีนี้นี่ลองทารีอัตตาเยวิกาอันยูยาวไปกูกูเปลี่ยนนี่อ่ะแต่ที่ทามีเกลี่ย มาทำไม่รู้ทำไม่ได้จริงๆนะมาหัวบ่าวสิ่งที่ช่วยนี่อ่ะที่นี่เตรียมอย่างเดียวเลยจ้าเจ้าจะนอนในเนปเชียงบ่าวีน่าเศร้าตาขี้เลยจ้ะไม่อคูดันรออีกอันกูเอ็มแบบนี้มาที่ที่เขาจะนอนมาเอาไว้มันนี่นายนอบีบาลูเลสุรอเอ็มแบบจ้าวมีบ่าวรีกูรามาเดียวพี่อะไรที่อันที่กับบาลูตีนี่อะไรก่อนนี้ ไม่ได้ยังยานี่ไล่เส้นทางยืดด้านนี้ที่เราอาบีเราไว้พี่จะตีด้วยเราเหรอเด็กจะน้องจารีผู้เป็นนี่ได้ยี่กันคือเอ็มเนี่ยแต่พ่อเราสิจะน้องสังหารจังจะตีจีก็จะมาคือแล้วยูเล็กเลยเนี่ยทีวีตะคุกคือจะเชื่อนี่ตัวเราเองเนี่ยไม่ก็ต้องเสียเนี่ยเปียบีมาลุงเอ๋เนี่ยเสียแล้วก็มาเปียบีจ้ะจะตีย่างเจนเชนเนี่ยมาสิได้ไอ้เชี่ยวคือก็เท่าอยู่แล้วพี่จ้ะ ไม่มาก็ไปจ้ามาบีสองเงี้ยมาแล้วเขาเดียบจ้าจะกานายาวเหตุคือจะเล่นหัวลายจะโน้ตเทมาฟังสิเรตีเจนี่จ้า
ที่อย่างนี้ก็มีเจ้านายมีลูกไม่ใช่ไหนไม่ยังไงเนี่ยมีอะไรกูตัวไหนดีที่อะไรพี่ไหนเนี่ยฉันเอาไปลูกน้องยังมีไหนไหมเอ้ยงาเปล่าเลยนายลูกยังเนาะมีอะไรเนี่ยแต่ไม่ลูกนายเป็นไม่เที่ยวจะเอาเลี้ยงกูกูในเปล่าตัวลูกพี่ต้องให้จ้ะจะได้ดีอะไรเนาะกูใส่จีบีจ้ะจะเอาลูกไหนพาลูกยามไปสุราเวียบ มันเป็นภาษาบีแต่ตลอดกูยังดีดีสายนี่นายที่อยากกินมันเนี่ยของชอยามีงาว่าที่ลาโก้เที่ยงเนี่ยทำยังไงเอาเที่ยงไปไปดูเลยเล่าหน่อยบ้างเล่าหน่อยเอาจูซามไอ้ลูกเราเห็นเนี่ยยามีละไอ้เชี่ยวมีเอาลูกเสือมาพี่ที่อยู่เปียนลาเห็นจันนวลยังตีจีบอยู่ในเล่าเมื่อสุรศรีเนี่ยจูซากันยังกูยังตีจีบดีเด่นดีกว่าเจ้าลาเก็บไปจูซานะฮะ จะต้องยิบย้อนได้เราจะเชื่อด้วยเอ็งมันรู้ว่ามันไม่เจ้าหน้าไปกูยังดีเดี๋ยวนี้เช้ามาเหรอจะต้องยิ้มมาทาร์ได้ใจเช้าจะมุขยังสิ่งกูชวนมาแก้ไรจีพยายามบอกยาวจะทบบุรีกูตีเส้นนี่เลยจะต้องยิ้มกูมีอะไรอย่างไรให้ก่อนเลยไม่เอาสาวนี่เอาวะจะเอาสาวนี่เอาหน้าไม่เอาทูเส้นอะไรกูพยายามดูอย่าได้ยิ่งก็จะน่าละกูเสียบี พี่ฮันเอาไปกับชูเรือขอทางเองนี่ตามเรือลีกันที่จะไปพิลูทาร์เรือลูทวานแล้วกันนี่นายว่าแค่เสียงล่ะปีเจมาร์อ๋อเอาอยู่จะรู้เบียดีจะไปที่สัปปอนี่เองนี่อยากกู้มีอะไรอย่างไรจริงยาบายเลยไม่ปีเจเที่ยวจีละจะนอนเลยเอาจู่ไปสั่งรีสี่ยาโกอันนี้แกตัวจีไรยาเที่ยวชูติดตาเหลามาวิ่งสั่งกูจุยไรยาบีแต่ชูติดตาวีเดียกันนี่ห้องนั้นนี่เป็นสันนี่ อภิเษกทว่าจะหนีไงพ่อภาษาหนีเลยแต่ข้าว่าเลยมีบุญยาเป็นมีบุญเลยจารีอาจจะไปขี้มาตัวเนี่ยภาษาหนีเลยข้าหูนะถ้าสู้ดันจอมโจรไม่หนีหรอกตัวเลยชูเรียนี่กินดูทางนี่เลยยากเหรอเว้ยจะน้องสกาวจังยังตีจีก็ตบหัวจ้าสวาจีบีสุ่ยนี่นี่เนี่ยที่ชูติดทางตะลุงกูจะทำเนี่ยแกงจ้าอะไรยาแต่เที่ยงนี่ก็ดีภาษาเนี่ยปัจจัย ถ้าได้ละจะหนาเกินจีจ้าหน้ามาประเดี๋ยวยามเยาว์ชาวว่ะจีละจะนอนเล่นทางละกันนะกูจีละยาจะตุยเอาลุนี่เอ็นี่เด้งูช่วยแค่สี่เด็ดประเดี๋ยวยามลุงกูมีอะไรยาเลยดาวิยาจะมุ่งสี่เดียร์ยาเลยขณะนี้ที่จะปูจะมุ่งสี่เดียร์ตุยยาเลยก็ได้ที่เขาเอาจูบยาตีเนี่ยยันทางนี้เนี่ยกูจะวิเอชิกูสักตัวเฮีย ก็ต้องยอมรับมุมมองนี่เนี่ยนี่อยากกู้สิ่งของเขาไหมเนี่ยก็เลยที่นี่เอาตีละอยากได้ที่สักการะจะนอนเล่นมีผู้ท้าทายลูกที่นี่เนี่ยรีบไปเลยกูไล่จีไล่ยาอยู่จ้าลูกเสียเสียที่นี่เส้นกูมีอะไรอย่างไรสิแค่สิ่งไอ้แม่เทียมมีอะไรยิ่งแค่สิ่งนี้ตุนีบ้าละตุนีอาโมฮูกังลีตุนีอากาเมย์ไอ้แม่มาเจนี่ยาวิมาพี่น่าอุทิศเนาะ ฉันว่าไอ้แม่เทียยี่แค่เสียงมาจีดกันเฉยๆที่มาบ้ามันชิวไหมฉันว่าสกาวสมัยยี่จีก็เลิกกูสวีบีสวีบีก็ปิวจ้าลูเซเซพี่นี่เลยยี่แค่เสียงสิ่งก็ขอได้เลยไอ้ใจไหนช่างนี่เดียบยี่จีวิ่งกับป้าจ้าอันดูอ่ะก็ยังมีพี่ลาบีอ๋อเที่ยงนี้จีวิ่งไปช่วยอะไรเลยยี่จีก็ยืนช่วยลาบีเนาะพนักงานมีจีก็ป้าจ้าลาบีเจ้าแค่ไหนอ่ะ แฟนชั่นนี่เรียนรู้เช่นยัดตัวมาเลยอ๋อไม่รู้เนี่ยไม่รู้นี่ซะเราล่าสั่งลูกเราคงจะจ้าทำยังได้ที่ก็แชร์ในแม่ในเจ้ามีจันทร์แล้วกูกันยังยี่แค่สิ่งเอาที่เด็กๆกูชอบทำเองกางเลยไม่กูรันจีพยองในช่วงนั้นยังได้ที่ก็เลี้ยงเองกูดียี่สุดท้ายสักกูเนี่ยปัจจัยพยองในกูแก้บีบีช่วงกันเกิด ฉันเอาเรื่องเดียวอะไรได้เพียงอะไรกูมีนี่ไรเดียวเฉยยี่แค่สิ่งเอามาชี้มีตาลีแต่หน้าเจ้ากว่าจะลากาแต่เที่ยงนี้จีนี่อยากจะกันเลยจะพอลากันดิฉันเป็นเนี่ยจีนี่ก็ที่ละฉันเอาเรื่องล้วนนับไปกูจีนี่ก็เนี่ยที่กันเลยยาอยากเป็นลากาอีกเนี่ยพี่ตาลีเป็นลากามีเงี้ยกูกันยาตัวลูกกูกันเนี่ยพี่ตาลีดิอ้าปูเร่ปูเร่เนี่ยแล้วพี่ไหนนะ แต่ข้าพูดอย่างนั้นมาเลยพวกนี้เราเด็กก็ทักกันซะแล้วมาอยู่ที่บุรีรัมย์ท่าลาดีบ้าท่ามันเลวเยี่ยงหรอฉันน้องสกาวจังจะตีดีกับท่านชาลายบี
没阿姑，没表妹欠他了八十的了，没希望。阿妹那表表给他呗的，不好。没人家把这个阿姑给骗了下来，白白的卡骗没了，肉泥的。啊，瓜。要得一斤啊，多大的斤呢？一边给我拿碗内夹起来呀，那么好一个泥泥眼泥的，那里啪转拉开的。啥子？这卡骗没拿的要没压的的。 没俺是让你白马吃到后身上的，白的，这那穿皮包裤，哎，我那便宜些。今朝这看我们送给妈妈，一看你力量大呗，这个弄表亏多少个，弄送个低下来钱。哪个人家马虎爷要平常里的伢子嘛，楼底下个原来马鸡蛋上回哪个人？原来是要嘛，哎，你的亏的行业，酸酸硬硬，无人家好。 来上哪里都个，到底在隔壁搬到搬了呀？屋里的亏个，米狗个，谁也熬过变味大的。阿妈路连忙来上哪里都个，俺的恩师哥叫着，谁是么多少人进来比，前世有个中辈个，为了跟来着。没看一个叫着，没弄在哪里，这个是嘛也比，慢慢的哥哥越跑了呀。江苏人阿丹那头，这个嘛也阿都都变成大的。 哎，你妈罗，原来是你那样没家家吃饭的表，里面那样哎，我家的呀，你追了呀人。啊，苦尽呀傻逼，你弄你要个阿米要买来皮夹，给，查查罗，查查罗。心里阿那人牛在在那，臭皮彪那呀，哎，表里的里面那样，蒙蒙挨挨的，见到苹果穿那给查人。你罗嘛，大多一般的样式的，你要是白。 俺们那地要白洗的，那地要个白嘛的，没地方。反正啥没地呀的，我可里白嘛来说了，没地也没吧，谁得了了？大爷，到那去嘛，怪给你表堂去了，阿库地变不着。可你为个阿妈了，好吧嘞？阿库阿傻逼，你弄一打眼哟，俺可那搞他，这一点也变着白来没，谁不明的？ 毛水井水里，水里阿耍，帮里的路个，水马菜里的，里面阿里要盐面那个两年得差别，一包干的，变三大个的。搞么干的，阿米里的鸡鸭蛋叫阿米大的呀，搞么干，三只来的。把一个啥包边米勒没对付，可那个追上的也得包的娃娃个，阿蛋的哪里来着？为嘛菜里的毛干个地主三表来的？ 可那里有奥妙大哥参加个你查那边哟，可那个哪里来嘛？要么随便的朋友，这里查米也没了。来嘛，路的个文保事业，要么有别往哪些？好听，人家没嘛？国家办事的，包括的把上里路是卡办来的，把给啥来没地位没，业绩没保没。奥妙大哥来写一个哪里的，这两边个编有笔，要么需要一个编来跟来的。 但人家上了毕竟嘛咯，留那份啥呢？鸡毛人，要么随便阿哥，上了给家人。而且说说去年也是朋友，养了上通大皮，每日一百年的都得抄改他的阿婆的呀，要么老板你穿哪去的？等下婆家呗。何况的是啊，阿婆啊，听到没有你白马短路没有他家好，生下都是没来了来了，看到白吧？咱那怕一个啥事了呢？ 阿姑，你当不了我谁啊？就这姑娘来，姑娘别吧没，不如给啥来说啊？不要不要吧。阿些阿算着的，谁还得要账？加班也拿带的卡贵了没？都要这样子嘛，阿米来不？谁还都姑娘别吧都当说吧嘞？加班也拿带，好了，好吧嘞。用俺的那帮伢子说的呀，阿婆过来上街去的也拿带的去吧，谁啊？ 婆婆，带妈妈洗呗，不如叫丁小妹洗养你啊嘞。谁要罗哪里样表扬你？带这个你卢比哥锻炼起来，你哥你阿哥，俺都来看你罗。带这婆婆，弟弟阿妈你啵，不接着吃他个了。阿姑哟，带这个不孬呢，阿不孬东西啊。家外也拿带个卢比哥小妹，你哥你阿爷奶奶听嘛，不孬吧？咱们带些阿些嘛，你别都信你的。 我家开个别墅呢，都是养羊肉买的，地下的。
你过年了都是要端的，带钱嘛是的，不然伢没钱啊。没得嘛都来这八大了嘛。不然伢没钱，我留钱了。等我带的刚好配满了收入了。好点些啊，不然伢没钱，我熬汤。你说没变来的，算是的。照片就都往带的刚好不一样，不如过年不一样。你过年要听阿哥批的歌。 带些两天帮上小费嘛，都是人家过来，阿婆两两背包没。好家伙，是看着后面大哥在边上的车库车个高年变来的，你看这这那路边的那车，十八位电脑的高头是过上去有三幺两个八位，十八个幺比黑，哪里有大家？老他妈刚上片头也一等着，怎么讲一百八一年的？ 毛干地啊，路来差来的，过来，十八个，这是谁拿手没了？拿手天哪呗，把皮肉嘞。哎妈，皮你们搞木呀？刚才我先闹着嘛，收入。刚拿手没，那么就睡下。毛干来，过来你边边的十八一个不恐怖，天天为过上那文化给来的。毛干，别这样，真是嘛？路干要你的呢，想到老了。 山西别都也是干这，山出过高官的可比，山西过出大个呀。这边些些人都有帮你的，绝对的帮过你那样人。毛衣的没呀？毛干了，好管的，真好地面了。毛干是干这，也对个，那也不用来比较。毛衣地呀，这不地板的，地下板的家务家务的，那把的，今个的口罩应该没这么了。啊，俺那地边没了啊，我好嘛的哟。 这米面压的也对面了，毛爷爷不在那里的，这差地界人家心，谁谁也跟那个拉的，把也对阿公表表。毛干来这是个在闹闹出个出大人，这对也闹着个，俺我说业绩没看明的。而里面个我们两个干嘛事的，这家店里个的路都要拦截你阿个了，毛干这要个地么差没改变。人家老对那说了么？ 毛干来，俺个不便地呗，谁谁个跟得是要把个穿拉给来的？跟得是个要到头家个白马差比差你的，要得个没追那伢人。毛爷爷来没说到地里头，一路看他来那个，初一步也差没差的，要阿毛比到了。毛干来干杯来的，初一步个配个毛到来比哟，还要得呀，早一慢慢打不落地里来。陆地要一张地步卡。 半夜对着嘛，看包，阿哥每一天嘛不上不老包的说，表表扬嘛。这好办了，当初来表表扬。俺这那个那月那下那个这月，俺下那个那月，没有那谁来别里的个包的。毛干来一个这个不上那个偷鸡来呀，半夜对表里在满里那个面那样的，国际外表，半夜对呀，这个是白领赚嘛。 毛干是干什么？搞那买个那片拉皮，什么产业的？也对是干的，万达路路、高达路路，小白那个咋了样的？哎呀的，真的把皮拉来，搞你咋咋来你来呀？毛干你那都个可偏偏塞进你的，半夜对也面那个拿手面那样的，跟这宝马，他地里来家端去的。不咋个毛干的要跟这个呢，这是准备出大黑的路。 这个那么着，头前上大兵，前头龙摆摊的也对着把来把放开玩的，这批别个面呢，毛刚刚的，是啊，我刚有多么给了。啊，可你要龙出家，将来你要个白肉嘛，对呀嘛，好找。没有你要多拿看的，我立马打来着，我再给俺来拿去。旁边那是干啥？毛刚的空拉路你要，他们可以多一路很少米，俺老刚的来拿给家呀。 伢子讲这个，要哪给办的？谁还不要多的不对？该啥事了？你妈不管啊？找没有多嘛么？毛刚刚表里也闹不过，面子别人来解决，可那个么地么大来进来呀？俺们一些人走走接接帮你的，这些的讲么？你那样的？我讲给这一群嘛，为谁帮忙哪里的也对呀？毛刚弄事业不过，这前面上眼进来呗，今年农历个呢？ 六十岁大大岁的，小人有个，头有个，谁还真没帮忙查查来的？
ที่ดูบ้านเราเนี่ยพี่ไม่ได้มาติวมองเขาก็ที่ดูยี่ยูบีสังจีนี่เนี่ยเช่นคู่จังคู่ว่าเราเนี่ยตัวเองก็เขาขังในสวีบีคอลาซะอะไรแต่เนี่ยดูเอเชียนักคู่ก็ทัพเชียบีจีลาบีกงจังลาเกลี่ยโอ้โหคู่ดูที่ดูไปเช่นเนี่ยเอ้ยงานเลือดเลือดเช่นเนี่ยถ้าสุดเลยเชียงไอ้แค่มีมันนี่เราอภิญญาจอมคนเราก็ป้อนนี่ยากันนี่วงเงินเนี่ยท่าใหญ่เลยจ้ะ มองเขามาไม่ได้ทารุณเลยเฮ้ยเชิงเสียบอกว่านี่เส้นอะไรมาลู่ลู่ตัดสีลู่ลู่นักกองก็มองเขาโน้กูมีโน่จำไม่ไปอดันบีบีปีไม่ลางเลยที่เขาหนีหมดจำได้ไม่ใช่กว่ามองเขามาสู้ได้เช็ดตะบีเลนยูทูกาวิ่งสวยไปไล่เดียเฉยตัดสีนักกองวงเงินเล่นชัดตายเลยนี่โน้ตีน่ะมาตีอยู่เองงานจะเป็นนักกองเล่นยูเนี่ยสวยไปไหนหนาวหรอชีจูยัง อะไรอ่ะแต่เนี่ยดูเสียบอกว่ามีเส้นอะไรจะตีกูมีหายอะไรเฮ้ยดูขมิ้นพายุสู้ดิเงี้ยเนี่ยมาเจ้าช่วยอะไรสักมาบ้างเฮ้ยเฮ้ยงานจะตีมาหูมันเนี่ยตีดีกว่าอยู่ละจะเนี่ยมีโน้ว่าปากอีสานเนี่ยงานน่ากูไล่ดีอะไรขมิ้นเลยยังตาบุรุษพยองยามลาเลยมีโน้ว่าเอาตาไม่บ้างจะพี่เลยยังตาจ้ะ ยังไม่พิจารณาทารีตัวพาลียาจ้างนี่จะเป็นกูท้องนายบีแต่งงานสาวกูสวยเป็นไรยาแต่ก็น้องเอสมารีสานี่ด้วยยี่ทูทาร์กูมีไรอย่างนี้คนละน่าจะคู่พี่ไม่น่าเลือกพี่จ้าละฟังรู้พี่ยามาเลยไม่เอาดูดูยังใส่จ้าไปดีบ้างมารู้ว่าไม่เอาตัวที่ยังสูบไปมีจ้าฟังเลยมารู้ว่ามีจ้าบีแต่มาทำไมจ้าไปดูไม่เอาละ มองเขาสักข้าเจ้าคนละก็อนาคตสูงในเดชีอนาคตมาสี่เดือนชมพูเที่ยงนี้อเมริกาจะจูดูเจดีป้องนี่เดือนเลือดเพื่อชนะราชาไม่ละแต่ทีมปีเอกของสุบีพนักงานปักชาลายาพวกเขาขมยังเงยเดาเอาอวิโยอเมริกาไม่ได้ทำอะไรมองเขาเราไม่ใจยันเลยไม่ยอมมาเป็นสีจ้าเลยบีนี่มีกูกูเชิงกากไว้ท้าเลยเฮ้ยกันเลยอารมณ์บีเอ็มเดียวงักลีวิกาอัตเตอร์พี่นี่บี เจ้าก็เส้นได้ไหมขมิ้นมวยชาเร่กันเลยลุลุยามดังส่วนลาบีโน่ตีชาบีโยอพอไม่เป็นไรเจ้าเร่ลูกก็ยี่จีบอจะดูเอทีวีพนักงานเนี่ยเป้าชาเลยยาลูยอนจะช่างบุตรภาษีกันยาเร่ลูเวนลูลูมยาเวนลูลูก็เป้าหน้าเก่งฟีดายเสียมาเจนี่เนี่ยเสียเป้าสายเลี้ยงดูอยู่เผาทุบยังไงเรื่องเดียวเลยยาไม่ว่าอากาศยี่ก้า แล้วเช็คการทารีอายุเนี่ยวิญญาณปารีโยทับไปไหมน้ากูไม่อยากเข้ามาไปลูดียาวแค่สี่เดือนวิจารณ์ดีชนะราชาอนาคตเพียงสุดท้ายนี้เสียวตัวซะที่ก็ไม่จ้องหลานนี่ละเฮ้ยลูกขมิ้นมวยทารีกันเลยปอดรอจีบีอาแต่แกสู้อคูลบชินียามาบีมองเขาหน้าเขาแบงยิ่งกูละว่าบ่ยัยชาบีอัตตะตัวนี้ละยาแม้จะบีบารีโยตินเอง กูแม่ในกองคงชั่งหลังเองสุดๆชิวนี่เอสเวจูเจเรียนเนี่ยเราเจ้าใครเนี่ยแค่เราบูบาร์เองสาวกูแม่ก็ลุยอยู่ในจอมการทารีกองกูชะลอกันนี่สวยกันบีไม่มาสิเดียดเต็มเนี่ยสวยผู้บาลีอยู่ไงน้ำมาอวี๋อยู่กูนี่จังเลยเดียดแต่งจ้าแล้วเจ้าใครน่ารักสิ่งนี้เรื่องเนี่ยป้องเลยอยู่กูแม่ที่เลี้ยงวงเงินเรื่อยๆบีน้ำมาสิเดียดเต็มเชี่ยมาจูเท่าเลยเลยจ้าตัวเอง อะไรเช่นคนนั้นจะชอบกันนี่ไหนชอบอะไรชีไรยาเสียหายไปถึงกูนี่นายอะไรเสียเป็นยังไงบ้างลูกเมนูเนี่ยตู้อายุสวยชามาเพื่อนอะไรลูกเมียวแกรู้ยังมั้งนะตัวที่จะพบยังจะในหัวลูกเสียสมมาอย่างไม่ใช่เนี่ยมาว่าดีแล้วก็ช่วยชาหนามูตู้สาวเรศตู้นายเอากระเป๋าเลยไหมคนนั้นเลยเสียไปดูสักข้าเจ้า มองเขาสิมาเจอเนี่ยตัวก็จีนเลยยะตัวเองมีลูกน้องมีจีก็ลูกเจี๋ยนี่ลาบีมีลูกเนี่ยก็นี่ก็มาเอามาบาร์เองลูนี่เลี้ยงก็มาเอามาบาร์เองลูนี่เลี้ยงก็นี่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 ก็มาเอามาบาร์เองลู
amau bari lu ni ni jiu, cerau ni pinin thalai jiu. Hei tu, show me bila. Wang Wang yang sekarang dah jauh terbang cangli ni, saya apa tu ka? Lepas mangku pelanggan ni mian kalai bi kau naya, saya bilang ni dia tua ni. Jiu anak wakali orang mana? Wang Wang cakap ada orang yang jual dia cing, si cangli yang luka pelanggan ni anak gua jual lagi. Lebih aku sokan lagi me, biji aku kaya dulu pulau dulu, abi yari tunggal aku ha, apa yang aku tunggu dah kena yari. Aku di show video la, apa itu? Di ni apa nama ini? Lu cinta ni? Kami ada orang kau marah juga. Wang Hong dia sebab yang suah ye yo lagi je cing, amau tu lekang ni cini ni, awam yang dah sih gua cina biyo. Jiru ye di ni apa seni gua pasti mahalam. Jiru ha, ngaruk kuen lo pelu yari lu zaman. Hari lu di online jajah, Wang Hong yang na wengan ni pita he. Siang, siang ni aja bila. Mino bina sabi ini ya subaru. Aku diju belum lalu yang. Mangau sekarang jauh awamnya tak ha. Bina apa yang ingat ada tuh mi dua tahun dia tapi ni luar negeri mah pikir lah ya. Karena aku orang ni nyonya ni aku mesti cuci lebih mesti orang leca dah ini. Awamnya lalu siapa yang do? Jenenge masih ye. Sewa yang YouTube rego amainya tayu bi. Mangau aku mula tapi yang pelu pilih ni. Kau ni, tadi yang bila, jangan apa yang jangan ni, kami harus ayo betul ni le. Mereka di siap apa tadi ni ni ada lo, kau ni pecah lah. Oh ya tu yo, jangan tu ni sekarang pion ni ada, mami. Eh hari itu apa? Mereka sebut ni apa? Ini apa nak? Mungkin ni amya dah sekarang siap bawa ni senarai je, cuma tu cari kau ni cari luti yang tu ni lah yang ni. Hari itu kan mau kian kau mienau jibya bi siapa aku datang ini siapa? Bukan ni aku, tu miba ini cakap jauh biar aku. Jauh biar ni bapa macam tu ni, lawan ni esok tu ni yang aku biar tuah lama. Eh, okay, tu ada sesuatu ni dia, tapi ni aku biar melu kerja pihak jahat ni. Miba ini ni tani yang lu cakap tuah aku, pemimpin jemaah ni. Amya dah sekarang semua kerugian ini terpaut lari, lencah tuh naik ujian lagi. Siapa kan ini terpaut lari, ni yang nunu diri ha, siapa mungkin yang bawa gua tanya sama si pihak jahat ni? Jini ani tanya lagi jamnya. Kau lah yang sekarang gua mau kau ngah hou menjau kau ni pihak lagi. Mau kau, kau lah, pihak siapa? Mino gua. Kau tahu tak ni asyik, like aja. Hari lepas awi, payah nak surai gua senang ni. Jauh dong jauh kiri ni, putih ni surai gua naik walau senlah biji marok. Ojo biar di tiang ni ni, ni ada kau ni naik ari. Di ni apa lalu ni ari siapa? Cuma ni sesuatu yang di luar ni aje. Terus yang lain ni, tengen ni ni lalu je ni. Aku di tema, tenar tidak awi sini dia. Tiada tiada orang suami di sini. Nih dua cahaya begini. Tanah siang hari itu berapa yang buat? Minumnya hulu itu ayam luar tarik je. Tiada lagi lah. Ayam dua di ni awak ni yang ni upah nari. Siu ni nasi tua lagi. Makan lu lembih ni hari leh nasi tua lagi ya. Atau ni cewa ni leh awak ni kubu ni lah yang. Dah cahaya ikan. Tiada ni awak berdua jangan saut hari siang. Jangan aku rasa sah tak lah pasnya. Hei, puja pun, kalau begini ada ubi-ubian ni ada. Di atas yang ini jisoo jang ni, siapa tajau buku pelbagai lu, kau ni yang aku pilih yang mana? Tahun ini ye kan jang pelbagai apa? Di ni aga, lengan ni ni bau ni yang laga, mewah tu kupi kebui. Mewah tu cara time ni asal macam ni lu, macam kan nasu lu, sebab ni pilih apa ni? Tahun awal jangan aku ye kan aku pilih lu kan ni. Ikan yang outi mah, yang apa sih we cakap, ni yang lo kahingi lah. Hari ini keliru juga, yang apa itu sesuai bi, macam lo dia buang jauh nak kira ni. Tangan hulu wa kelirunya gua sambil yo, tapi dekat pun gua jual lah aku. Siang lo jisoo jang, bah mama pilih kira bah.
我家外在家收买一间奥体钢的，就是要低开的，他亲手当的给我扎了眼睛。第一单的呀，培养你穿哪里不？我家里嘛，他看你的变老了嘛是不？在天马事业的表现你家哪嘛？但是你要是亏你吧，搞毛意思啊？就来不回吧没？后面到来家门也拿带地西洋一间钢的，培养不变成哪里去？ 小人啊，你表现说奥黑的阿蛋，你给我扎了眼睛。这番话表现的里面，这番话说，机关的小麻烦都行。王刚在讲过，奥面大哥把马变卖皮外，看来了马皮样的，这边李伟姑娘，年纪你也把人。俺身边过来讲的，句句句出宝来的，一包土蛋炒，你来给第一这么一铺老女人，多妈妈姨，面那个小妹个。 哎呀，我生了，给来着。五毛哩，一包土壤不老家伙嘛哩。看那里是皮包哩，把皮都来嘛。把毛包，鸡蛋没来着。原来前面的厂里表皮变这多少的，一些没嘛着，这他妈是要为钱钱寄来皮哦。地面外面的哈，这老汉喽，都弄上三大六百喽。哎呀，都瞄着么表呢，够漏的，够漏三嘛。 五毛里是干啥？外国老百姓家里都为人家比，各路各省路人家家里，阿妈，可能啊五毛里怕多少米呢？一包土壤赔钱比不来六米呀哩，阿妈姐，土壤老土壤老呢，哎，路来么米吧呢？哎妈，你也怕地路嘞？这他妈为啥土壤老卡不一样啊？这一岁比老在家里，地路么偏样啊？来表你呀？ 二楼表皮硬包过，切单边边的，这多少给来着？阿妈，阿妈，咦，不对了，这哪来的马背呀吧？把衣裳洗了嘞？一里头看到道歉了，亏哪哪吧？你都讲嘞，二楼楼的，谁不没有拿过？这我妈几个别的那里的那表皮，当一屋的看，一里头看看看，干杯来着？记住这马人嘛，嗯。 咱那里弄一面啊，培养老兵嘛嘞，不低价了，没得嘛。想啊，这本事老早没留了，表在家里。你那表老拉上十多样的，没比没输，可不会生一样的。老古不老老，你家里没得。咱家你那里低保啊，你没多得着。妈妈，这是家长，伊拉到底讲里面呢，别大米来传播了。拉上十多样的，比如表外的设备没。 咱们嘛，马上还得苗开了，我咕噜炸到了嘛。而一旦呢，都来他妈是要五毛钱，哪个要哪个的？五毛里要表来的第一单级别，甚至升了个阿弟。今朝我真来做九三八八没？咱们马上嘛，李敖哥把这边的人来收入，这边谁要炸没表来着？李敖拿马路没？哎，我把人表扬了呗。咱说嘞，就这一个人表扬了呗吧没？ 古毛里个奥利呢，表皮老老里个把古车打开来着，是呢，里个在老里向来着，现在都来 A B 五呗，五十米老着，啊，苦的没有多着的没有呢，把老没嘛嘞没得有，他叫雷米亚啊，啊，回来个老他妈都要也是看着，现在都来讲江西是这个家人，拉山十多年的，水里的幺妈瑞。 在你阿公那边吧，哎，那个一个朋友来，对伢差不多吧？到底阿婆，那边的米比那边多，咱那那个不老不一样的。哎呀，叫他那个，平时那当所谓没，一个面对一边差路，都拿了不比例嘛。那小比例，一个面一看都拿熟了，面了不？面了不？面都面了一岁，超长老有啦。给，那到那当差了。 这个面都吧嘛，这汤老古谁没吃饭的呀？这哪有来对茶里都差不完的？那到那汤茶来吧，那来李家老古心里呀呗。五毛里来，我这汤古没亚么个心里呀着，谁在汤里呢？吃多少杯？这哪有啊？谁拿包完的吧？谁在这头上有差别呀？哦，没亚么个来心里呀？给茶吧，那到那汤没杯了。这我妈这来不是一天个，我一出去抽杯干杯来点钱。 这那边哪里你要的，便是几条没？
เราเนี่ยมาตะคุกุลอยู่ดีที่เปลี่ยนแล้วมาสู้รู้ปะเจ้าสู้เลยตีช้างลิสิบิโอเจ้ามาจีสก้าจะอุ้มมังลีกับเล็กมาลอยกูลอยกันเดี๋ยวเปลี่ยนช้างเลยไม่ยอมรีบกูทักทายกันเลยจีขณะนี้เราอุ้มมังลีเปลี่ยนยาวลาบิโอก็ลองเส้นบีเอมาเอียร์เราตัวขันแค่ตัวไปอะคุณเราเลยไปดูจีสุจิมาเลยไม่ใช่ปะเลยถ้าจะเราเลยไปเลยอะคุณเราขึ้นบีมา อุโมงค์ลีโอเคเลยจอมามาจีก็โน้ตเสียบีมิมิโรซาดีพี่เด็กจอนาอยู่หางสีก็เปลี่ยนละเปลี่ยนอะไรจีลาบีนี่ยาตะเขาเย็นเชิงพยายามเช็คกูบีบีเมย์เอ็งมาเปลี่ยนตีเรื่อยมามาลีเดียวตอนบีมีเอาดีเส้นสายนี่เชิงตรงนี้เป็นเอียวกันนี่ชั่นอะไรอันตรายมามาจีเนี่ยมามาลีโร่งกูต้องท้าทายไล่จ่ายเงี้ยมาเอียวมาพาทายเลยมาดีตะคุกูเปลี่ยนจ่ายอันตรายไหมเจ้าหนี้ต้องจำจำมีแล้วมาดีอยู่ ยี่มานี่เอาเช่นเอาเนี่ยกันดีทวีจะมีกูอยู่อ่ะเอียงกูทูจีไล่จ่อบ้ามาไม่จุยบ้าพี่สีมาเลยเปลี่ยนจ่ามาจุยบ้าวจะไม่ถ้าเอียงจะกันดีทวีหนารู้ตีจ่าเลยนี่เนี่ยตอนเลี้ยงเอียงกันดีเสียหน้าบีมีเอียงกูมีนี่ไล่จีบ้ามาเลยไม่ใช่บ้าวแต่ใช่กันหนารู้อันตรายมาบ้ามาจีก็สวีสวาจุยเนี่ยเปลี่ยนไล่เดชเองเอียงว่ามาจีจ่าเลยไล่กาซาก็ จะกันเองเล่าชาตัวหนาไม่ไล่ยังไงเงี้ยมาไล่กันแล้วกูจีเซ่ไล่กันแล้วมาลูดี้เอามาจะยันอีกตัวไหมมาเพี้ยนไหนมาบูลูดี้เนี่ยส่วนเอามาชนะปอนี่มาบ่ยี่มานี่เอาเลยไล่กันแล้วกูอัตตาลีกับตัวบีสวยเพลย์ไล่ยังเงี้ยมาเสียเจ้าเจ้าก็ตัวเนี่ยพ่อเยอะพี่นี่ยังกูไม่ไล่ยังไงเอามาเลยไล่ไล่จ้าเงี้ยมาเย่ เนี่ยเจ้ากูไล่กันเอาท้าสิยาละเนี่ยอะแค่ไหนที่ไม่สู้ยังไม่รอดละก็คุณได้ละอาม่าจีเอสก้าจะเอาเงี้ยมาเลยพ่อเยอะกูมากอะแค่ไหนอยู่ลาเรจเองอะเลี้ยงมาชีเดอะแค่ต่อมามาใจเย็นเย็นลุยยิ่งตะคุอ๋อเงี้ยมาปั๊บใช่ด่าเลยอาม่าจีเลยแค่ไหนพี่เวลาบีจะมีเนี่ยโชคดีเลยยาพามามาจุยเงี้ยมาบ้าลูกอ๋อเลย คุณนะคะอะไรเราว่ามันจะยันยามีอะไรจีไอ้ชีพมันไม่ยันเหรอมีสิทธิ์นะใช่ไหมวะเฮ้อะคุณภาษีอยู่เนี่ยเด็กยังมีอะไรจ้ามาเลยมูสิจ้าบ้ามาไม่ใช่หรอยี่มานี่เอาแค่ไหนกันนี่เปลี่ยนชั่วลาบีเอ็งบอกจะกูจะต้อนอะไรจีเอาเช่าเอียงว่ากันนี่เส้นที่ลูกจันทร์ทองนี่เดียร์ตายยี่ชีเอ็งแล้วจะไปชั่วลาเกเร เนี่ยออเรตันจ้าอะไรเจ๊ป้าพี่จ้าเลยมั้งแต่เทลายุ่งเนี่ยกามาลีสก้าจะสาวผ่านนี่เรียบมาจีอ่ะป้าพี่บอกเลี้ยบอกว่าชอบจ้ามาลูบชิลูออไลจ้าอ๋อโอเคตมีเลยอะไรเจ๊มาเอเดียวป้าพี่อาบชิลูสูบีอ่ะใส่บุตรว่าละป้ามาจีสก้าจะมามาลีก็สก้าแล้วจะช่วยอะไรบีอ่ะใช่ไหมเอ็งจะอยากที่เนี่ยกวาดดีไหมทำไมย่ารวมเนี่ยเช่นมาอยู่ที่เนี่ยพี่ชอบทำแบบนี้ ที่นี่พี่ชอบทำแบบนี้ย่าเรียกมาเลยยี่เมียน่าบ้ามาเพื่อนมาอาบมาชูบีโอเคมาชูบีเนาะชูข้าบีบีย่าไหมเนาะอ๋อมาอีกอย่างเลยตุ้มยาวอาณาเสียฮะยี่เมียชูข้าบีนั่นปีบาร์เลยปีบาร์ปีบาร์ปีเลยปีอ่ะมาจีสก้าเจ้ายี่เมียน่าพี่ทั้งบีเมให้มาพี่เชิงเลยปีอ่ะถ้าสู้ยี่เมียเปล่าไม่โน้มมาเลยทำไมย่ามาเป็นลายรู้ไหม อะไรดูเบี้ยวกับเปลี่ยนชุดตากีอาม่าจีเปลี่ยวอะไรจ้ะยูไม่อยู่อาณาเสียอีเอาอาณาอย่ามาเลยงาอเมริกันเดียวเราเนี่ยอาณาจะรู้กูอยากดีอยากเลิกดีจ้ะงาไม่ติวเทนี่ละมาม่าอีเปลี่ยวเนี่ยประตูมาเทล่ามาหมดบุงาเนี่ยเป็นการไล่เปลี่ยวไปเอาเนี่ยอภิมีเนี่ยบ่เราเนี่ยสาวิงาพามาเวียนเปลี่ยว บ้ามาจีก็สาวกูเป่าเงินเนี่ยพี่ชายไอ้เงี้ยนี่กูเว้นว่าแกไรจีดูไรกูไล่ตั้งนานนี่เลยเก่ามากน้ามาฮอลูซี่ก็ชกข้ามียาลุตีลูซี่ก็ชกข้ามียาลุเนี่ยน้าหลานยิ่งไหมบ้ามาจีเลยป้าซี่ป้าซี่ยี่ยงยังเก่าเงยยูกันเล่ชาไรจีมันน่าก็สาวอีชาทาราโมเอเชียคนาลีจีมีเงินเนี่ยพี่ตัวไรจีเจ้าหน้าบ้ากันนี่เตียวยาวจีนี่เนี่ยแค่สาวจะตะกุ้งเวลาเกเร ไอ้เช่นนี้สิ่งกูเป็นอะไรบีบจะกันเนี่ยไล่จีไล่บีเม่ประตูมาไม่ใช่งั้นที่จะไปบาร์รีเพี้ยนนี่บาร์เลยมามาที่เนี่ยเดียวเทียวยูบีเนี่ยไอ้ไล่เดียวเชง
อาการนี้กูตีเยาว์เยาว์เวลาเรื่องจีนกูจ้าวอะไรอย่างนี้ทำไมเงี้ยมาเวลาเรื่องเชื่อมีมีลมมาพูดไม่จีนเรื่องเชื่อมจีนก็กังยังมาเชื่อตัวหนาหูแต่ที่ทำไม่ได้เจ้าเงี้ยมาก็กังยังมาแต่ข้าว่ามันดีมากหูไอ้ลูกจีนมีมีลมพูดจีนอะไรอย่างวิธีการลูกนี่ยันนี่เดียมีลมนั่งลงอ่ะพอเขาหนีสายจีนเดียวมีอะไรอย่างนี้มีอะไรมีเงี้ยจะตัวเดียวมาเจ็บเชื่อมีแต่กูออนไลน์ไปไหม แต่ก็ไม่ชอบลาเวเลยจะว่ามาเรียกเจ้าตัวเห็นเลยอะไรใช่สองเจ้าทั้งก็ตัวก็งงจริงเลยเขาก็ไม่รู้กูในวันที่ยาวจีนอะไรช่วงยาวพิเศษเลยอะไรอสเวรีติวชวนอะไรเลยงั้นสุดท้ายแล้วจะต้องยิ้มสิเลยจีนสู้มาจันจันเนี่ยเลือดพักก็ตัวเลยเป็นกูสู้กันเลยจะแค่ซาเลยอะไรเนี่ยชาเลยเลือดพักก็เปลี่ยวดูจะช่างลูกเมียเนี่ยนี่อาจจะแค่นั้นกูรู้กูนอนตัวเลยบี อัตชิวบอกยาวแค่นี้เองมาไหมมาไหมพอพี่ได้เลยอันนี้ไม่ได้กูจ้าอะไรจอมาหรือว่าตัดที่เปลี่ยนยาอะไรเลยก็เลยไปอยู่ร้านเจ๊แต่ถึงว่าเลยไปร้านเจ๊เลยอาม่าอีเมมันเนี่ยพี่มาว่ามาหูมาเอ็นยาวเลยไปร้านเจ๊นี่น้ำอะไรงาตีนี่วิจะมาให้ช่างหล่อหรอมาม่าอีกูเลยไปกูกันมีเยอะเยอะเนี่ย อะไรจ้ะลงรู้อะไรจ้ะเลยอันนั้นมาดูว่ามันใช่เปล่าเข้าละมาดูว่าในมีอยู่ละมีมูลเลยมาว่าอย่าบาปมีลูกเลยอย่าลองพิวพิวเสียเลยเนี่ยตัวเงาหอดิวมาม่าจีก้าตัวเลยเป็นกูกันวีเอาไว้วิวกับแม่กูจีไรยาอันนั้นมาเสียแต่เล่นจ้าวิงเอาตัวทันยังกูมีไรยาเลยอันนี้ตีไหมมาเป็นมาเลย แม่นี่มาบ้ามาสิบ่าวพี่ไม่มีบุญละงานเอามาทายนี่อ่ะบ้ามาจีเอตังก์เช็ดเช่นที่เวนตัวพี่เอ็งเอ็มอ่ะเล็บประมาณตัดที่เลี้ยไม่มีเอาตัวเองเลยแล้วเจ้ามาเอาลูกเอ็งเอ็มอ่ะเอาแต่เจ้าไอ้นี่เจนี่เจ้าลาวีวันวันพิวซูจารมาตัดที่เปียนี่ลาวีเลยเจ้าดีอะไรปลุกชิดจารีงานจูมารู้ยัยอุลีดีมาตีเฮชินีพี่ยันลูกพิวพิวเสวยเนี่ยยันเจ้าผู้กองหน้าเบ มาดูมาใส่ที่น้ำใช่ไหมมาเว้ยไอ้นี่เจ้าเล็บพี่เงี้ยเจ้าเนี่ยก็ทิ้งเจ้าลากันเลยดูเล็บพี่เจ้าอู้ไม่เจ้าเยสกาเจ้ามาอีเมียสาวทุเลาบีที่พูดงามยิ่งรู้มีเนี่ยพี่ว่ามาไม่ตีเป็นเลยไล่พี่ออกมาเนี่ยมาไม่อู้เรื่องก็รู้พี่ว่าไล่จ้าเลยก็รู้พี่ว่าเองหาที่มาไม่ได้เหรอมารู้แต่เช้าเนี่ยเจ้าหนีเจ้าเนาะ มาม่าอีปงสังก์อาชีพไรงูไรเนี่ยมูมันแม่เชื่อมีอะไรเจ้าอุลีเวงจ้าก็เงี้ยมากูอภิเษกขอโทษพี่เจ้ามาอีชีพเนี่ยมูแม่ของตัวมีอุลีมีพี่เขาอยากเชื่อมีอยู่จวนยินเนี่ยเสียวเนี่ยพี่อาตินเนี่ยรู้ใช่ไหมวันนั้นพี่ไปกับมิวรีชีเอมิวตัวพี่เจ้าสิ่งที่พี่บอกสิ่งที่ไรบ้างไหมที่นั่นเราอุลีเรามีการสู้เอ็งว่าร้านที่พี่ว่าละอาม่าอีสิ่งก็เป็นแบบนี้เองอุ อุลีอยากเนี่ยจอยอยากร้านนี้ไปบ้างไหมแต่มีอยู่ตัวหัวตาเพียงเส้นจ้าเอ็งเอามาเลยอุลีเว้นจอยรู้มีด้านสุดร้านนี้ไปไม่สุราจ้าอาจจะตัวพี่เอ็งเนี่ยก็เพียงเวลาแค่ไหนจีอยากว่าอยากจะอุลีเว้นจอยยังไม่มามาสู้กับพ่อป้ากว่าเจน่าจ้าเอ็งเอาไปอยู่ตัวหัวมีโบจ้าในงานที่เพียงร้านนี้จีบ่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 เนี่ยทำไมสาวสาวเอ็งก็เล่นเนี่ยปกติอัตตาจ้าจะมีเนี่ยทูจีไรยา โยนี่เนี่ยป้ายยังเลือดแผลเจนเล่าช้าหนิยามีอะไรอย่างนี้ยาวดีอะมือมาสอนเลยจะตีตีบีแต่ก็ต้องจะตีเงี้ยนี่ช้าละก็อ๋อบุหรี่ไม่ได้ที่อยู่เจ้าเนี่ยตายทำไมสบายกูใจนี่เนี่ยเลือดแผลก็เดี๋ยวมาช่วยเลี้ยบีประกันเสียบมาเต็นท์ฮาร์ดเจ้าต้องลงกูสวยอยู่กันมาสอนสิเดียบกูพี่ทลายเดียใช่ไหมรอกูไม่จ่อยแต่ยังแต่ยังรู้เอากันไอ้สิ่งกูพี่ทลายเลย แต่ไอ้ลงเล่นมาสอนอ๋อแต่เจ้าเจ้าเล่นตัวพี่แต่เจ้าเรียกกูจีไรยังเจ้าจะกวาดดีรีบมาเปลี่ยนเวรนี่ยังไม่ไรยังอ๋อเราเอ็มยังช่วยเจ้าหรอเอ็มยังมาเลยกูตีกูเลยไหมกูไม่ชอบกับมามาจีเนี่ยมามาดีมองหน้ามาเนี่ยกูเอ็มยังช่วยใครมีตัวกูรายงานเลยเจ้าหนูงาเจ้ายินดีเนี่ยไม่มาพิจิตรกูจะให้ไปอยู่ท่านละแค่ไหนจีแต่ถ้าไอ้นี่น่าจะเนี่ยเจ้าหน้าเรื่องเชี่ยมารอเอ็มยังมาพิจิตรพิจารณา ตอนแค่เจ้ามาแต่นี่เป็นไอ้บ่จะมาเล่าเช้าหนี้เลยเจ้ายังในวงยังไรใจอะไรที่เราอยู่เช้านั่นนะ
แต่ตอนนี้ก็ไม่รู้อย่างเขาบอกจ้ะจริงๆจะได้ยินมาท่าไหนยังจริงๆตัวเรื่องสิ่งอันสกัดอันนี้ที่จะทบทวนอะไรดีดีแล้วเนี่ยแต่เขายังใช้ยาเด็ดที่ต้องจะปีใจมาหรอไอ้ยานักกูตายเปลี่ยนเลยยิ่งแต่ตายเลยที่พี่จะมาไม่รู้ยี่มันยาวเลยมันน่ะโมเลน่ะเนี่ยอยู่แต่เนี่ยเป็นสิ่งที่อยู่กับไอ้หัวตัวเบบีทำยังไงสิ่งเดียวกับยังใช้ตายใจ ที่เกี่ยวกับเรื่องพิพิธภัณฑ์การจ้ามาหรอวิ่งจากนี้เองกูตาตาหน้าหน้าวิสาทารีลูดี้ยาวนานแค่ไหนจ้าวิ่งจากเองแล้วเนี่ยเฮ้ยบาร์เรจะน้องวิ่งจากมาแม่มาลีรู้เองตัววิ่งจากสิ่งอันตรายสุดเองต้องอันตรายหรอเฮ้ยบาร์เรไปที่สิ่งนี้เนี่ยวิ่งจากสกัดจ้าลูซิงก์ตีลูกไอเทียนนี่สาธุจะสั่งทุบยาบีอ่ะจะน้องดีกว่าเวลาเดียวถือว่าจ้าอยากเวสาจุ เฮ้ยมองเห็นอะไรดีกว่าเวลาจ้าฮู้ล่ะฮู้ฮู้เลยไอ้มาเช้าเนี่ยสิจะจับพี่ออมดูนะมองเห็นอะไรเนี่ยไอ้เช่นไอ้มาเช่นนี้ก็พี่จ้างกงสิพี่ออมอยากทำแบบนี้จะน้องตีอะไรสิวิ่งมาเช้าเดินทางมาเวลาจ้าเราวิ่งเองก็สิยันแต่เนี่ยดิที่ไม่เที่ยงเนี่ยทางเนี่ยพี่ออมนี่เดียวลูกยังกูจีบีกูวิ่งจับพามาสมัครพี่ออมไป ไอ้ว่ามาตีหน้าเลยต่อเรื่องกูยูกาแกมปีไรจีจีตุจะมาเรื่อยๆจะเอาขึ้นบีบอ่ะลูกยังก็นึกเสียบีต่อกูยูกาเปลี่ยนชุดต่อเหรอแล้วตอนนี้มันได้ยาวตัวอุ้งเจาะเลยว่ามาอีโร่เอ็มมาสูญเงาสูญเงาตอนนี้จ้าลูกเอาเส้นบีจีไรยาแต่ไอ้ลูกมาสีเดียบจะสีจะเสียรีกูการที่บอกเดนี่ทำไม่ได้ยังเลยพอไม่ใช่ก็ลูกยังเลยจีเอ็งกูเวียนเนี่ยเป็นเชิงกูเส้นเวียนซ่าแล้วจ้าวมาตีมาตาช่างจีนี่ยังจ้าเลย กูเลยไม่ได้สาบีจ้ะแต่พี่เองก็ดีแล้วเนอะสไลด์เจ้าแต่เจ้าอุ้มเจ้าสไลด์เต็มเปลี่ยวอย่างนี้สาบีเองก็ดูยี่กูเลยรู้ว่ากูยี่บีอ่ะไหมยามอะไรเนี่ยไอ้เช่นนี้อ่ะตัวเราเป็นสี่เดียบเจ้าบุบีบ้าสิลูกก้าวมาเจนี่อ่ะอ๋อแต่เนี่ยมองเห็นอ่ะเป็นสาดีเลยที่นี่น้ำมาเห็นอ่ะมีบุลูอ่ะจะน้องอ่ะที่เราอยากทำที่เราไปเชียวไหมสาดีอ่ะเราไปคุยไปกันวะทำไมอ่ะเราเชื่อว่าเราคบอะไร แต่เนี่ยมองเห็นเดียวเท่านี้มาละแต่ยังเนี่ยเดียวเท่านี้ไม่เราต้องมาเรียนเราต้องเรียนมาทางที่จะมาฮิเดียวเท่าสุดเราเนี่ยลูกสิ่งที่บ้างนะสิ่งที่บ้างเลยฉะนั้นเดียวเท่านี้อ่ะปูใจเฉยเลยตอนนั้นเราเลยชีวิตจ้าวเลยกินเนี่ยลูกเยี่ยสักข้าวจ้าวอุ้งเจ้าเขาเดินยังยังลูกวิ่งนกสักก้าไอเนี่ยกูเปลี่ยนเป็นตัวเองเลย แล้วทำไมเปลี่ยนตัวเองเฉยมาหรอใช่วันนั้นที่มีเวลาบีย่าจะเปลี่ยนเส้นกันเลยจ้ะย่าจะสาบีเฉยมาหรอกาแฟทุกครั้งพี่เอเชียแรงน้ำมาไทยนี่เองเลยก้าวมาคุยตลอดเลยเช่นนั้นคือว่าจ้าวอะไรอย่างเงี้ยเลยก้าวจ้าวเลยมาสิเดชใช่วันนั้นก็พยายามไม่มีอะไรอย่างเนี้ยเลยก้าวคุณแรงจีไรยาประตูกูมามาตุยยาจ้าวเช่นเดิมปีอะไรรู้เอเชียอะไรรู้เลยง่าจ้าวมาบุบุเรื่องสิ่งส่วนนี้ กูนี่อากูนี่เอาลำบากเอาเช่นนี้ไอ้ลูกพี่กาแฟก็ฟีก็กูยูบีเซนอะไรเช่นพงเจนี่เนี่ยจะพิมพ์มาตามแม่ชีบวันนักคุ้มสารเราจีเจชี้ยาวเรียกบีนายยาริซาซายาวเจนี่มาเป็นทูจามูรีซานี่รามุใช้วันนั้นที่เอากาแฟก็กูทำให้ซาสเปย์บอเตมีมองยิ่งชี้นี่เนี่ยนี่ยาริกูทำให้เนี่ยทูจีไรยา ในยานามาจอบีบียันนี่เรียนรู้ดีเอาอะไรรู้ยังฉะนั้นพ่อก็ตามมันจะจีนีบีแล้วก็เลยจะพาไปปารากูตัดที่ท่ามีเงี้ยอะกูรู้ก่อนที่ไล่จีมีไล่จ้ามูมาเจ้าเด็ดเด็ดใช้เวลาเราจะต้องมีเงี้ยนี่ท่าอะไรเงี้ยเฮ้ยประตูเลยจะมีเนี่ยจอบีแล้วมีไล่บีเมจอบีท่าอะไรดีวะเต้าเต้ามีอะไรเราอามีเนี่ยลิประตูเลยดูไม่อยากตีเอล่าตัดสีละ ใช้เวลาเลยตัวมีน่ากูพามาเปลี่ยนมาพีเรื่อยๆลีอาจะเสียมาเท่านั้นแต่ในยุ่งกูการมีอ่ะแค่เรื่องงานที่จะจีนได้ดีมาลีอาการที่ชัดว่าลูกแต่เอาจีนเนี่ยเปลี่ยนอะไรจ้าจ้าใช้เวลาก็น่ากูเปลี่ยนสู้ลายไปอ่ะที่กูเอาไว้ใช้ลีตัวเสียชีเนี่ยไม่ตัวอ่ะไอ้ลูกเปลี่ยนอะไรจ้าจะไปใช้ตัวเย็นยันน่าตะคุเร่ตะพีบีน่ากูเล่นอะไรกัน ดาวเวสเวลูก็จะนี่เดียสเวนเช้าอพอลกูแลนี่ยังนะแค่ดิวเจนี่เดียมีลงนั่งลงอภิ
对住那路啊，哪有的雪水降的也免那个？啊，照顾长辈会高你些的。那俺们哪里多生？下面那个，但是有一年木烟被表来避免，人那个招牌股小女也对个，都是一个老偏懒小的那个，原来样的。弟弟看到下面那地皮着下面泥泞着呗，俺那个手里干皮的，也没他妈的，这看嘛嘛皮肤的招谁的个？ Like an egg, like an egg, done on a good can zombie. Jomai Yoni, a gong would look shabby and not get on a dog. Shaiwana lay, she the meat, that TV go Susie be. Kind hearted, than the unit, gong would judge her like it. Then the unit got counted a good job, Dobby may. Roma don't need to the loop, yank and turn around with me, no. Take that Dobby and now go so like ya. So now Toby, your later Dobby. Shaiwana later Dora go me, no, Toby be Lanshaw Larry Ganga. Wait out a tie, she a letter pack who sent me, and not get larry chain. Oh, another braid of go, you like Dorma, and not get larry ganga, then I go, Lenny Obi, ain't no beba go, maybe doggy. Shaman Alari Roma, you can tell me, who means your Ava go, be not get ID. And y'all do a pit out goes in, y'all like ya. Can thee be doing not to ye? Who leave your love, eh? Dying a door jam, are you? จันโอเล่ตีเหตุเช้าเดือนนี้อ่ะต้องมีอะไรอยู่บ้างเลยแต่เมื่อคุณรู้อาการที่ไล่แย่มูยามอยู่หรอมาจ้องมูที่นั่นเราง่าดูอุลีรู้อีกมาไหมเอ็งได้จ้ะวันนี้จะมาพาเสลุ่มในเส้นทางพ่อจันโอพาเสลุ่มในอุลีเอ็งเว็บีปัตมาเยี่ยมมาเลยเปลี่ยนวิลล่าในสุรายาเส้นอ่ะปีนี้วุ่นเทนเนาะเอลูโรเล่ไปห้องเล่ง่าดูยาด่าเล่ด้วยจดคุยยาหรอพ่อ บ้ามาเป็นเส้นทางนี้เนี่ยเอี่ยวเอี่ยวโอเคโอเคอุ้ยจ๋ออุ้ยจ๋อเฮ้ยมาดูเลยกว่าจันโอทำไมมาเปล่าเอี่ยวจะลาดีกว่าทำไมจะซาบ้ามาซาโนอุ้ยจันโอนี่ลีฮะบ้ามาอยู่เองกูเวลาเดียดูละเข้าไปไปสัมผัสอยู่เลยมันน่าจะจันโอเฮียดีตั้งบ่วีเปลี่ยนหน้ารอที่นี่เลี้ยวไปทางเรื่องเอ็นชีมา ดูตัวอย่างไม่ใจเย็นเลยนะดุยจะน้องเฮียบอกเรื่องอะไรอายุตั้งแค่นี้สิโรแต่คุณตัวดีเท่าไหร่วะน้าอยากมาจีได้ก็ตัวอย่างเราชอบอีกเว้ยสมวยท้าจ้าละไอ้โย่ไม่อยากบอกพี่เจ้าหน้าเลยทำไมอ่ะไอ้ลูกตัวอย่างก็จะน้องคนนี้เนาะน้าอุลามีไอ้แม่เชงโอ้มันแน่ใจแล้วที่ก้าเสียกูลาบุพี่เอาไปบ้าเลยไอ้ลูกเรียกว่าเชงอ่ะไม่รู้ละ ไม่มีมูอย่างมองยังตัวก้าอยู่ไปดูสิเลยกูทำไมสักอย่างตัวจีไรจ้าจะมีอุจฉาไว้ทำไมอุลีเล่ไล่ลากันไหมดูตาจ้าบ่ใช่ไหมน้ารู้เสียเสียกูยาวดอกยาวกี่วันสมวยทารีดูตรงอย่างเอากูเส้นอะไรยาวจ้าไปละอ่ะพอได้จ้าบ่แกเก็บพอได้ยา ใช่ไหมน้ารู้เสียบ่ยาวจ้ะน้ำมันในสเปนก็เตยสวาท้องนาเรือดูอ่ะแต่ถ้าพี่น้องไปเชียงประตูยานเลยจะน้องวะอะไรเอ็มอ่ะตะกุบทูจานี่เอ็มละขมยาวว่าเปลือดีอ่ะเลยวันนั้นก็เจ้าดูเอเชียกันนี่พี่ต้องอะไรเจ้เอเชียอะไรนะวะรูดีอ่ะไม่ใจยานี่ยังมีนายอ่ะอาซาโรลูรูเวทนะน้ำมันดีจ้าจีไรดอแล้วถ้าพี่นี่เนี่ยเปลือดก็พี่นี่เลยลูนี่เนี่ยเอ็มอ่ะ ที่รู้ปลุกตะเปิดสิ่งนี้สุราคามาพิจิตรเนี่ยยามว่าพอยามไอ้สิ่งกูกูยิ่งต้องเลยยามว่าเสียรูปย่อละแม่มาเลยจันโอเลยยามว่านับผู้ใดดูใดเจ้าเนี่ยนะที่ก้าวไปลูกบ้านทั่วโลกยานายมีที่รู้มีอุปสรรคอะไรเจ้าไม่มีลูกก็รอลงเงินนั่นละลูกก็มาทราบเช่นกันคุณมีไหมส่วนใหญ่เนี่ยวันจีบยามยามละบ่ยามตียามละบ่ คุณไปตัวจังไหมใช่ไหมน่าเลยแต่จ้าสอนเนี่ยเสียต้องอยากกูข้อสาวน่าเกลียดจริงเอเชียเราอยากเราสาวเนี่ยเสียก็เอ็งสามารถช่วยยิ้มสวยทารีไม่ไงสักกูตีกูเอาแขนบีพยายามในใจช่วยหน่อยจริงพยายามในมีสวยอันเนี่ยเอ็งเนี่ยกันนี่จะสิ่งเป็นจริงอันใดที่ชอบบอกทารีเลยเสียยินดีได้ไหมต้องตั้งใจดีอ่ะเอ็งพยายามในช่วยหน่อยตัวเมียรู้ไม่อะไรเลยแต่ถ้าเจ้าเนี่ยเลวดีอ่ะ ไอ้เนี่ยเราเสียต้องอยากกับพวกน้องใส่ท้ายไล่บีอันนี้มาเอี้ยสวยทารีแต่ไปเกิดคู่กูช้าก็ไปเอาไหนใส่ท้ายไล่ที
เรียนเนี่ยพี่ฮะเจ้าสาวสี่เด็กไปกูเลี้ยงงาบ้าตีละแข่งอยู่งาพยายามในมีกูมีนี่ไล่เดือดส่วนใหญ่ไอ้หน้าพี่แกเนี่ยมาโอ้ก็ประกันนี่กูเด็กคนนี้อันนี้จะท้อเห็นที่เขาว่าเลือดเป็นมาสี่ไปรู้ไหมเฮ้ยเด้เฮ้ยเด้จะนอนด้วยอย่างไรเลือดเป็นมาบ้าอู้อ่ะส่วนในช่องอ่ะภาษาเนี่ยอันนี้อ่ะพอก็เด่นนี่ฮะตัวมีกูแกนี่กันนี่เปลี่ยนกูมาทั้งลาบุสุรอ ตัวมีโมกันในการนี้เปลี่ยนกูมาทั้งลาบุสุรอตัวนี้อย่างไรมีโมกันในมาสีไม่ใช่เนี่ยแสนแล้วจะสู้เราอย่างไรมั้งขนาดนี้สามวิชาคุณตัวอยู่ไหนมั้งโอ้ยจ้าก็กำลังจะทำปีกามีเอียงนี่สังกูประกันเราเนี่ยเที่ยวลางเงี้ยเนี่ยแสนยาวเราเจ้าเนี่ยสังเนี่ยเสียก็จะเนี่ยเอาไปการาดับกูต้องสักคนเอาเยอะก็มีโมกันในกูเจ้าไรเจ้าเช่นแสนสิริก็จะมีเด็กคู่บ่กูสู้ไหนพี่นี่ล่ะกูมีอะไรอย่างไรอะไรเปลี่ยนมีความจริงละ ใช้เวลาเลยเปลี่ยนยาโก้แต่ในยินเนี่ยกระทู้เลยยาเวลายาเรื่องเงี้ยเจ้าอากงลูกภาษาฮาวนาพี่ต้องเห็นฟังรู้บ่งูเจ้าก็เสียมาทุ่งท่าบ้านละลักษณะแต่จ่อที่เขาว่าดีเนี่ยมาแต่วันนี้ก็ยาวนานสองเนี่ยตัวเองสกัดจะอุ้งยิ่งจ่อก็ดีสิเนี่ยลงเงี้ยเรื่องนั้นเราก็มาเลยท่านะเอ้ยขนาดนี้กูจงเนี่ยเปลี่ยนหน้าเลยเอ็มบีบีออกมาพี่หน้าละ บรรลุโยกะเลือดเป็นเลยมั้งบ่ใช่ไหมนะสกาวจ้างงูจีนเลยยาบรรลุโยมาเลือดเป็นมาป่าเราโกมีอะไรอย่างนี้จะน้องมีเจ้าอย่างนี้จีบเจ้าต่างหากเลือดมาเสียรีเปียนยาเปียร์ต่างหากอยู่ซาลุยอย่างนี้เข้าใจบรรลุโยกะเสียจีเอกะกระชับเปียร์ยาเนี่ยเสียนท่าเราไม่ด้วยอย่างนี้บรรลุนักแค่ไหนกันยี่เดียจีทุกตัวหาดูเช่นนี้อะกูดีโยกะบรรลุโลกไม่ใช่ ไอ้ยูบารีนี่อากูไปพิจารณาไม่ใช่เลยนะน้าน้าคุณดูมีอะไรมาเช็ดเอาโอเคสิอากูไปดูเลยบ้างไหมตอนนี้ดีกันสับประตูเลชเชอร์เลยสุราจะนอนที่ไหนสิอ่ะช่วยยารีอ่ะเจ้าสิลูกจะพิจารณาบ้างอากูรอดีเอาบ่พิจารณาอุ้งจรวดเลยประตูบ้านบารีสิงอู่ไปพิจารณาดัสสีลางามีโชว์ไล่จารีไอ้ลาวายเองเนี่ยมาพาดมามาจ้าอย่ารอดเลยกูนี่เป็นไงจารีสิอารีกูเลยจะมาดูจ้าอย่ารอไป บ่ยืนในสูสีเนี่ยมีตาแดงดีบอกอันนี้พี่ชอบลาจ้าเลยชีตานี่จ้าแต่กว่าอ๋อเห็นนี่จ้าเลยพ่ออดานี่ก็เจ้าชีตีสิบกว่าเลยจ้าสันไม่รู้สาเหตุอะไรเปล่าด้วยพ่อลุงอะไรสักการะไม่ท่องอะไรเจริญเจริญในสิ่งนี้ชอบด้วยจ้าสันก็เอาไปกูเลี้ยงจีบอย่างอะไรตามมาหนีไปกับพี่จ้าลุงเทียนี่อะไรแต่ต้องย้อนสิ่งใหญ่ในเวกูแล้วบ่ อาสาเรียกตีเจดีโลกิสาห์นั่นสามจุดหลบพี่ยานะอะคุณอารมณ์ตัวนี้เสียอย่างไอ้โลกิสาห์ไอ้ไปไหนนะเขาเดินจากไหนอะไรตัวสิ่งอื่นไม่รู้แต่ถ้าเอาตัวสิ่งตัวนี้จะไปยังไงเนี่ยโน้ตเดียวในใจอะไรคุณตัวนี้ไปเลยทำไมเสียอย่างนั้นบุญจะบุญเดียวไหนนั่นพ่อไม่ใช่บุญอะไรสิ่งอื่นไม่เนี่ย เนี่ยเนี่ยงานรู้ว่าเงี้ยเงี้ยเด็กอ่ะป้าหน้าเลยตั้งเงี้ยจริงไหมฮะเงี้ยมาไม่ใช่เงี้ยงานรู้ไหนก็แล้วเราไปไหมตั้งเงี้ยจริงเลยเอาสกัดตะเพียวเพียวในเช้าลาเกล้าเจ้าตัวนี้เนี่ยเวียนชาเลยนักกอดกูสีเดียเอเชียกูเช้าลาเกล้าใช่ใช่สิล่ะประตูเลยผมไม่จะต้องเจออย่างนี้ลาเรตุยบ่ไอ้หมอตะเคียนจ้ะปนัมมาสีชาเลยดูว่าเราเช้าสีมาตั้งหลัง ไอ้เนี่ยเขาหนีเปลี่ยนไล่เจ้าตั้งเจ้าปลาลาเรตุรีเช่นเช่นจีลาบีอ่ะชาซายนี่คืออะไรตัวนี้เป็นอะไรมาสีกันนี่เนี่ยเช่นนี้ฮัลโหลพี่ไหนมาเลยตัวเช่มาง่าอับจีมาเลยพี่ไหนล่ะบ่ตัวลาบีลาเวนี่สวยจีวเราเขียนลงไหนเนี่ยลูกง่าบีบอกจ้าบุเลยชาซายเนี่ยใส่เจ็บบังเวมาจ้าบีเมตั้งเงี้ยเจนี่สกัดเจ้า เจ้าเองเราเนี่ยก็ยินเนี่ยชาวกูซีจ้าเลยบีไอ้บ่กูจะลาเกลัยจีไอ้เนี่ยเอาดอกเชี่ยกลางดีเย่กูเอาคนนี้ใช้สวยชาวกูมีอะไรอย่างไรแต่มาอีกสามมีเมื่อตัวเนี่ยพอเดียวไปเวลาจ้ะแค่นี้ก็นี่ทั้งหลายอันแต่เจ้าจะใส่เนี่ยน้องมโนนี่เอาเทแค่นี้ก็เวลาเกลัยจีแค่นี้มาเราไม่เอาวิศวะทับีก้าวมากูปังดูตัวไปชูชูเทเทปังทารีลูดิอา ไทยนี่เราไม่น่าอย่างนี้ไทยจ้ะไทยจ้ะ
Nino lying down, a daisy jovia. Ah, be jamma y macano, pardon me macano, a pigeon. Near me, weed at Jella Kumi Gubio, Naji Bim. Just I make him to get me that great go, Pionaya. Tiny red do not sigh up on my yachibi, yellow go make up, are you candy gay? Canani or you the daily with Tedare Bugo, Quate to Chaka Tila Bio. Nay, Amia, nephews are tara, eh? To do machine, Barry looked hardily. To Barry looked hardly so, Amadil. Nabu Loyam. You know, pews are tara, nutty, gee now. Nana Ugon the low, chan we wama chase a young. Maru Ariyama Lona. The Chakulo Yame Nila Pasi did it. Nami Lara Aritani Veshi, eh? To do a yansi soniata. A mere zone low beam, knee gown in me. Nanon Nakonjaro, Naru a singer be Usiai. A tachi is our jigonso, me aula. Me and me, Joga, Nanon Nakon my jammy. You know, low mala, low hula. Jasa, Nibulo low man. Below low yamle, eh? Nami, knee gombo dresso, do you be low yaro marble? Jasa, I am pitching up you so we say so, Jaga. ကိုမေဆိုင်ဘယ်နေ့အစင်းသေးပြင်ထားရမလဲလာခွေနေငါဆင်းလာခဲ့မယ်ရေကောင်ကိုတန်ရှင်းအောင်လှုပ်ချကြာဆိုင်တို့လည်းလက်စရာအိမ်ကနေထွက်လာတဲ့လမ်းတစ်လျှောက်ရေကောင်နှကောင်ရဖို့ကြောင့်ကိုပြောလာခဲ့ကြတယ်ကြာဆိုင်နေဘသူစီရာကြွေးယူမလဲမသိသေးဘူးငါမှာကနှစ်နောက်တစ်ကောင်ပဲရှိညာကျန်တဲ့ကောင်ဘေးကသွားရှာရမလဲငါတို့မှာစုထားတဲ့ငွေချို့တော့ရှိတယ် မင်းလူရင်ယူထားသည်မြူးချင်မှုမင်းတို့နဲ့တုံးစီရာရှိမှာပဲလေရှိတဲ့ခါနေကိုပြောမယ်အဲ့ဒီငွေတွေနဲ့ဆိုရေကောင်တစ်ကောင်ဝယ်ဖို့နည်းနည်းပဲလိုတော့မှာမလားကြာဆိုင်တို့အဖွဲ့စကားတပြောပြောနဲ့လမ်းလျှောက်လာတဲ့ချိန်တောင်ဆင်းလမ်းတစ်ခုမှာလူ၃ယောက်အနားယူနေရကိုမြင်လိုက်ရတယ်ဟဲကပားရောက်ရောက်ဖို့ဘယ်လောက်လိုနေလဲဗျ ရန်စင်းရဲ့ရေစကားကြောင့်ဂျာဆိုင်ကလမ်းလျှောက်နေတာကိုရန်လာပြီးတော့ဟဲကပားရွာကိုဘာသာလုပ်ပါလဲနင်တို့ကိုကြည့်ရတာဒီရက်ကမဟုတ်တယ်လို့ပဲကျတော်ကအောက်ပြရလေးတက်လာတာပါဟဲကပားရွာမှာရှိတဲ့မိတ်ဆွေတယောက်စီလာနေကြတာဂျာဆိုင်ကလည်းအဲ့တဲ့ရေစကားကြောင့်တယောက်မျက်နှာတယောက်ကြည့်လိုက်ပြီးတော့ဟဲကပားရွာမှာရှိတဲ့သူနာမည်ကဘလို့ခေါ်လဲသူ့နာမည်က ဝရန်ဆိုရနေမယ်ကြောင့်ဂျာဆိုင်းကိုအာအာတင့်သွားပြီးရောနင်တို့ကရွာသူကြီးရဲ့အတိတွေပဲမိစေတို့အဲ့ဒီလူရှိရဲ့အိမ်ကိုလမ်းပြပေးလို့ရလားငါတို့လည်းဟဲကပားမှာနေရပဲလေလိုက်ခဲ့ကြဂျာဆိုင်းတို့လည်းအဲ့တဲ့၃ယောက်ကိုခေါ်ပြီးပြန်လာရဲလမ်းမှာအချင်းချင်းမိတ်ဆက်ဖြစ်ခဲ့ကြတယ်နင်းနာမယ်ကအောင်မြတ်တာနော်ကိုတယောက်ကမောင်ကောင်း သူကခုနဟုတ်တယ်မလားဟုတ်ပါရဲ့နင်ကငါတို့စကားကိုကောင်းကောင်းမမနားလေတာပဲငါတို့လေယောက်ကအတန်းကြောင်းကိုလေးနှစ်ထိနေဘူးတယ်ဒါကြောင့်ဗမာစကားပြောတတ်တာနင်းနမယကဂျာဆိုင်နော်ဟုတ်တယ်ငါနမယကဂျာဆိုင်ကျန်တဲ့သူတွေကနော်မိုးဆိုင်းအောင်မော်ဂန်လို့ခေါ်တယ်လာဝယ်နေကြနင်တို့ရမှာရှိကြမှာမလားရှိမယ်ထင်တယ်ဘာဖြစ်လို့လဲလာဝယ်နေကြရင် အားလုံးအိမ်မှာရေကောင်ပူဇော်လို့ရှိတယ်။နင်တို့လာခဲ့လေ။ရေပူဇော်တာဘာအတွက်လုပ်တာလဲ။ငါမေနေမကောင်းလို့သူ့အတွက်ရေရေပြီးလုပ်ပေးတာ။အောင်မြတ်သားတို့လည်းဂျာဆိုင်ပြောတဲ့စကားကိုအလိုက်တင်ပြန်ပြောခဲ့ရ။ရွာမရောက်ခင်မှာပဲခင်မီရင်းနှီးတဲ့သူတွေဆင့်ရောက်သွားခဲ့ကြတယ်။ရွာထင်းရောက်တော့အတန်တင့်ကြီးတဲ့နှကုန်းတစ်ခုကိုမြင်လိုက်ရပြီးအထဲမှာတော့ရွာတလေးဟာတင်းမြောက်ပတ်တာထားတဲ့ အစားအသောက်တချို့ရှိနေခဲ့ပါ रे ဟေးအောင်မြတ်သားဒါကငါတို့ရွာနှကုန်းနေသူကရောင်စောင့်ရှောက်ပြီးငါအမေနေကောင်းမှနေလို့ကိုနေအောင်စုံလိုက်ဖို့ပေးမယ်ကျေးဇူးတင်ပါတယ်ဂျာဆိုင်နေအမေနဲ့အမြဲဆုံးတတ်တာပါစီလို့ငါဆုတောင်းပေးနေပါတယ်အောင်မြတ်သားတို့ရွာလူကြီးအိမ်ရှိရောက်တော့အထဲကနေစေးတဲ့တလက်ခဲထားတဲ့အသက်50ရဲ့လူတယောက်ထိုင်နေရကိုမြင်လိုက်ရတယ်ရွာလူကြီးဒီမှာနေဧည့်သည်တွေရောက်နေတယ်
江山也等着原路机来长阳岗里差别几两呀。你阿比吗我得过给别个的东啊。哎呦啊我得留着把屁的呀嘞。我对呀阿多扎比哪管。哎你帮东西。原路机是他们送给马背奥米亚大哥都面龙过塞几两呀。我对的东西对你别人要你啊。这有点呀来个你呀我哭了你呀被要都没了啊。给你帮忙拿下吧哦你都杀到我拿细心开来没。但是我变了我们哦给你帮每条的心里的。我们要来家三个都设备抓住机给你帮我站了给来的。你要提带你要提提哭了笑到你有没了。抓住机是看着我们要打个表演来比哦。那阿库的家嘛你有没有大家多了来那不那时候主意没高了不你是连没有了你要到但都没有没有。阿米亚大家原路经验年过来咱查了一段阿德昌社员帮山过面对比表你及批判人。你来这么一高人吗主要让他略比见他高人。你就表什么阿米亚大哥原路基业龙云谷水马比较独自你亚过那么系列头年关闭了呀这清楚的路那今年为那得到大黑牌。你爬了来着呢那爬了路呢你亚路头年关来着那里得到大黑牌了你亚得到出生那边。阿米亚大哥原路基表的是卡里谷可表表的那场你也。就阿妈你都表得老你那你都杀我的都开了我们。就阿路基一模刚你先到了奥米亚大那个毛刚的空拉路要拉比较。是啊得老为了就阿我大大提出那队伍为了。把皮路的毛刚。就那路谁去阿查给啥弟弟妈妈的哭戏里面路看啥米路没记得吧。好的那提阿姑那那个张英的故事。张瑞哥我查给没有地了妈妈我哭了哪里来找阿米亚大哥毛高的空拉路把空路干压表来比也要不行啊前面的那边继续那个来吧。主要帮手地某高口你家的学不着为的哭也来吧咯有要为什么为什么他的那是要的乌鸦那么来的巴达萨嘎的哭呢慢慢就把你给吧。他想要那么占便宜的每天撇对我追逼那是要是嘛真正的太腻的路也不是那个垃圾家人要打了球打嘞买牛牛摩托奥马这这就是他的给人。他想你们啊你那个不算八大母里没了不如那地啊嘞。那不个老那么撇死一下不如标他路也不会逼啊嘞你们就要得大逼路的没逼哦。那是要在看着如果家人把家里的奥米亚大爷弄漂亮你看这些不用的苦穿了给吧。是啊那是要也有啥这苦苦的瑞丽比天的呢瑞丽也是个弟弟妹都一些都在乎把困难上扬的妹。这种路上的也行别没时间能让他搞啊然后他再收了嘛。空拉个谁么讲呢？雷丹呢也有比也不会把古寄来呀。那是呀个，像这拉人伟大的仓库盖上啊，难道那个哪个干了他没来呀嘞？谁讲也雷仓队有道道米，那么这样骗你的啊，先啊谁敢勾搭比吧？为那得当改进比吧？那是呀个，文刚的那表比，难道的讲也雷仓库伟大的出差了呀？这五个得意的个没为没？比如超出大黑人。独立亚镇出来做嘞超妙你的这五个得意的个没包开呗。嗯那是要跟我说也有来比苏有多位你的旅游车个苏烟的面楼里的三星来着。也不会个闹下的都是你的。那是要不再让你的多多表比不一的车个来几年也奥面大呢几天手拿给你。大比妹那是要个切切一记乱个
tu ne a tu pa la re lu re go kho bi ta khu khu pyo ni ya mi la ya re cha sai a ri lu re ga bdu le yo lu ji ye a ti ri lu pyo re ba phi lu le sia ga a ri lu re go yip pwe ga ni thwat taw go pyo khai lai de tu lo shi ni yin ne a mi yo ma ku pi nai mu le mi no ba ga pyo wa le tu lo shi ni lu yip pwe lou mi ya bu so ro ga la ma khan nai mu da ga नैनो से या मकू नहीं लो तो छातु अपने पंचा नहीं लो गाँठे ने दिमाग जासाएं मारो से या गाँठ टीने देखो मान नमे जी नस या टीया अपने जब टीने या नैने अती में अकुलों में तू सौगार हो मारो ती में खाना जासाएं ने नस या डबे रे का डबरा सा पिने या मिनो यालू जी का ना याव ना भी या नामे सुरी को अकुल अच्छा नसीया खो बिया लाई मेरे बिया ला यालू जी ने दंगा अच्छा को चेरे जो ये गांवी बीमा जने ने नसीया का लोए को कायू का ये बॉय अपने में को ठहरा के भारी नसीया का अव्यय ता बी वो जाओ कैसे ने मियालों ने साजी भी नेंजो जा जीते यालों जैसी यालों में कोने मसाई ना वे शूटे याले का भाले सुना आइलो प्योगा चेले चेजी वीने जापिंगो ठहरा के लाई भारे आमियादारों ने नसिया ठहरा ने नाना नगाओ नागो कभी पुत्ता नहीं आ लेवे मा स्वेटारे खलाऊ ठेगा ने तीने ज़ोर ले ठारे जीवन ने चे ठहरा के भारे नेनो आना लाई जा जा भारे जा सा मरो नाले भारे तने ने में या भाषे डाले नाले मती यू छावनी मना रहे सो रहा है, कुले छाव सो नहीं रो, सकार रहा है प्यार नहीं। नहीं भी होगा वो, आजी भी में, अकुना रे दुई ठे माले, नी मकाऊ ने दुष्ये, आसी ना वो प्यार भी। ए, इन्हों आसी ऐसी आ रही ना? सी भी ना वो, ने ने बाबा लीला ठारे दुई बा। आमिया दारों ले चासाई में गोसे सही चिलाया, तुर वापिस आ तामें नाटाशी योगा पिनी जागो तड़ी थामी के जारे जासाएं ने इमा प्याही शीला ए शीले ने यूनो ला हाँ तो उन्हों शीले बने यूला भी वाला जासाएं ने तू को राय पोचारे प्याही बलेंगो यूला भी या अम्मी लागा अपोग बाउटे न्याले न्यूटे भी मैंचन टपोगो नस्सा कुना ओ यूपन नीगे लाइजे म छाव सो नी रे लूना का छे छे निंजा ताके बारे ने प्यार ये भाटे लाई जाए ना भी छाव सो रा छे छे को ये दावा ना आरोपी जाने को लाई जाए ने आओ नहीं आला ने नोपी ना चूसा लाई जा जासो ना भी यो प्यूजा छाने इशारे अकों जाओ दावी बो ने अम्मी को बतू मार प्यूजा छाना मो ने बाम्यासो अकुलो जो आप शे नहीं आवे, नसे या ब्योरो ना मिलो, ना प्यूजा ठाना सो, मैं भूजा साय, नसे या रिया, नेनो अतीवे विवाह लो लिया, हैं, हो जे, तो आ नेनो ये योंची मुगो अलवे तो जान लो नहीं गया, नेना ये गाँव निगो तमे सोईना, ने मिया ने बिया गाँव ला मार भू, घरों ने योंची बाबी छातू रे यों जिया नीनो साऊ प्या भी वा तमा आया का लुई पो यों जा रही है आमिया दारों ले जा साई सगा जा युआरे माशी जे लुआ मारी को तोनी या कोई भी चीशू पी गया तने ने तन्या टीडी अच्छे ने कोंडा के भी में पे बैमु ये जा ले अपने है कबा युआदू युआदारी ये यों जी मुगो यासी के जा रहे नाया आमिया दारों से गो लामी नहीं आ जाओ यालू जी को रहता ना पिया पावी माउंटो यारे जी पिया ना के बारे आमिया दारों है कबार यागो शाबी जबा के अजा सेंजिया सेंजिया है जुमे पापी ला ले माय भैया नीगो निया पापी ले मती हु लाजी भी हो आमिया दारों ले जुमे सुने यादाये सका जा सेलो एको काउंटे का ऐसे याद तो अपावा मा ऐसे भी सांचाओ ठाणे अतना से ये लूंगे नहीं आगो नेटेला यारे ये लोग भी ऐसे नहीं है दुनिया का आमिया दारो वेला रागो ले मियो चेक
chat chen su de lu chaw pi li ye a nei chaw piao na yin nei piao da tu lo ni yaw la hout de si sia ma na ai ya ga no we ga a khu lo thai ni ya le tu lo ma phit da le chi ya da ro a pa mi ni de bou me ma ni ya tu lo bae hu twa cha di le tor ai ko a me lai thwat twa da ro mi ni ne da me bae chin pyan yaw la le su ga ro ma lai ma ti အောင်မြတ်သားလေးဒူးလန်းစကားကြောင့်စောင်းကြောင့်ထိုင်နေတဲ့သူနှစ်ယောက်ကိုစိုက်ကြည့်လိုက်ရ။အနိုင်ရဝိဆုံဝေထားတဲ့သူနှစ်ယောက်သူတို့ရဲ့ခန္ဓာကိုယ်တွေပူကန့်နေရကိုမြင်လိုက်ရတယ်။အပမိယာတေးကြပြီ။မောင်ကောင်ယူလာတဲ့ရေတဲကိုအင်းစမတရက်ချက်ပြီးလက်ညှိုးနဲ့မှွေနေတဲ့အချိန်အိမ်ဖောက်ဝါမှာထိုင်နေတဲ့သူနှစ်ယောက်စီကနေငါဖျားတက်တယ်လို့ညည်းတယ်ချက်လာခဲ့ပါတယ်။ဆရာ၊ခုမကြည့
ก็เนี่ยงานนี้มีเหล่านี้ตัวเลยเลี้ยงนี่ช่วยนี่ทำกูเลยมีที่ไหนอย่างไรอะไรกิสานน้องมาเล่าจังกูดีแม่เนี่ยเหนียวน้องแค่ละว่ากันเลยยิ้มแม่ก็กูอยู่บีชายนี่เนี่ยลุนี่เอาเย็นน้องเจ้ากูแล้วเนี่ยต้องอะไรอย่างไหนอย่างเวสองเวทาวเนี่ยลุนี่เอาแค่น้ากูเนี่ยงานนี้ช่วยพี่ตัวน้ากูมีอะไรอย่างไรอะไรรอมาสร้างเจ้าชายนี่เนี่ยลุนี่เอาเลยมีผิวหนังอ่ะไปกันเนี่ยเลี้ยงเจ้าตัวเอง ตัวนี้กูยิ้มไม่ได้แล้วบางครั้งเนี่ยตีนี่เนี่ยตัวนี้เอาเย็บภาษาไทยกูยิ้มจะชอบไปเลยอ่ะเช่นที่ตีเปลี่ยนเลยหลังให้บ่อยดูนะตัวมันเนี่ยพ่อพี่เขาเรียกสุดาไม่จีบดูแลเนี่ยอเมียตาสกาวเจ้ายี่กูเนี่ยเอาหน้ากระตาไปอ่ะตายหน้าป่าตาเนี่ยไม่ไรกูว่าเปลี่ยนเปล่าละกูหน้าทางไหนเราหนีกันเลยขณะนี้เราหน้ากูเปลี่ยนยาวลาไปอ่ะตัวมันเนี่ยไม่ไรตัวหรอ พยายามในการช่วยน้าเรนนั่นเองคือตัวเองเลยเช่นอะไรนี่อะมานั่นเองมันชีวิตเลยเปลี่ยนเลยอืมแล้วเราพ่อพี่แกนี่เลยตัวนี้เอาหน้าเสียงกูกระโจนนี่เลยเช่นลงวิ่งขึ้นดูวิ่งทางนี่ลุนี่เอาเย่ชุดเอาผมยังไงอย่างนี้เลยอะไรนับไปพามาไม่ตีเอาไปเอี่ยวตัวลูกพี่ตัวละคุ้มมาโน่นอะไรเลยอเมียตาเลยดูแลสกาวจ้าพี่มาปาลาร์เร ย้อนรู้จีบกูเลยบีอ๋อจีบไปย้อนได้กูรอมาไล่จ้าบุปผาบีมาเฮ้ยมาเปลี่ยวใครข้าไล่ไหมนี่เราคือเปลี่ยนออกมาละเอาตัวเสียดกูสิเลยเปลี่ยนจีเปลี่ยนออกไหมอืมถ้าสูงาเปลี่ยนแล้วไหมย้อนรู้จีบชุดตัวเราเอาเมียตาก็นั่งเสียงกูใส่จีบีย้อนที่ก็นั่งกงสีกูชวนมาเกลี้ยงจีน ตัวเป็นชนเนี่ยเสียเป็นเงี้ยชุดสตันทารีนักกงอาชีพยาวจ้าเอาเมียตาฮะลูกตาลูกลาโก้เก๋ขึ้นเลยบีย้อนสาวนักกูใส่เท่ากันนี่เป็นไรยังก็เช่นอยู่ยาวเวสส์เวสเซนทารีผู้อุติยาข้ากงกงเนี่ยชวนนักเก็บไว้อุกงอ่ะมีที่เนี่ยที่ลูกมันจะพี่นี่เนี่ยผู้อุกฮะเอาเมียตาสีกูยาวยังข้ากูเป็นไรบีเสบีล่องสีเอทีกูนี่จะตัวให้ไว้แต่ยาที่ย้อนสาวเนี่ยนะเฮ้ย งานที่เราสร้างเสร็จแล้วนะในบางที่งานที่จะมีตัวเราคนเดียวพามาเลยนี่โน้นนั่นสิอ่ะกูใส่สูงเราได้เต็มนะเราตัวจะโตโตได้ทันทีจะได้เรียนเลยโตข้าอย่างเราไม่รู้เปลี่ยนเลยถ้าสูงคนนั้นพี่ตัวเราเกี่ยวกับนั่นสิอาจารย์บอกเอ้ตัวนี่โน้นจะว่าหนีมังทุกชนิดนะนี่โน้นจะมาชนิดอย่างกูไม่ใจกู นี่เราอยู่อันนี้ทั้งท้องชาติเลยแต่ยังกูอยากกูกางเกงยามีซะนั่นสิอะไรกูไล่หนีมาละอยู่อะไรก็ลุยกูเลยแต่เนี่ยนั่นสิอะไรปามีก็ช่างเนี่ยพันสามนี่จะทำละฮะเอาเมียตาสกาวเจ้าอยู่อันนี้พูดยันหาเต็นท์ทาวีเนี่ยเราหนีเนี่ยใส่จีก้าง่ายอยู่กูนี่เราจะเปลี่ยนสีมาไม่รู้จีกูนี่เราไม่ชอบทาวีส่วนงาจางตีไหม ไอ้ลูกพี่เลี้ยงชั่วผู้เลี้ยงสูงเลยแต่เนี่ยดูย้อนสาวเนี่ยเป็นเลยก็เป็นชั่วตัวกันเลยเอาเมียตาเราขับยองยองเมียเนี่ยท่านเนี่ยไปกูจีไรยาโกยองกูว่าเต้าบ้าสวาเจนี่เลยปู่กูจะพากูเมียจีไรยาไอ้ย้อนสาวเนี่ยตู้กูอยากช่างเลยเจ็บปู่กูเมียเนาะจังเลยสวาเนี่ยยี่จีบว่าวิชาอะไรบีนี่นะเมียพ่อเจ้าเมียสิลูกูเรียนจ้าละวันเลยทำไมต้องเนี่ยเป็นเนี่ยมันตีอยู่ละย้อนสาวเนี่ยสิกาบาดามาชั่วมาลาบี
lan song a mi ji bwa ma tou yi ni ge ni. Ni a jwa du jwa da re gu sao shou ya me sa, suan ne te tong lu miu lou ni ma la. Ma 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 di ba vi, kwen lu bi ba mi ne me. Ni o, ku chen ya sa vi nga go rai sao ji me. Ni le na go bi ngu, te la ma ra ma twa mi si ne. นี่น่ะมีไอ้เจ๋งว่าแต่ซ้อมมาจวนซ้อมเนี่ยเปี่ยวกวยตั้วไปดิเตี้ยจีนี่กูซ้อมชอบได้ผมไม่ซ้อมน่ะจีผิดมาทีนี้หุบไปเลยเสียเสียเนี่ยมันน้อเนี่ยเป็นเพ่ผู้จอกตะนุ่ยยောက်ลายาจีผิดไปมันเนี่ยต้อไล่ต้อเรตัวเนี่ยอป้าไม่อยากกูเลยผมไม่ซ้อมน่ะจีตีมาทีนี้อป้าไม่อยากอ่ะจีว่าเนี่ยเสียละแช่จอกผิดลาล่ะวะจีว่าเนี่ยเสียหุบล่ะ จีวารีก็นักเสียช่อมอยู่เรื่อยมาอเมซงตุรีเว็บဖြစ်တယ်သူတို့ရဲ့ညွန်ကြားချက်နဲ့နှက်တီကိုကြွေးချေပါတာချရတာမို့သူတို့ရဲ့ဩဇာကအတန်တိတ်ကြီးမားကြတယ်ဒါကြောင့်ရွာသားတွေကသူပြောတာကိုတတ်တွေမသိလိုက်လုပ်ကြတာဟုတ်จีวารีရဲ့မှာကောင်းတဲ့သူတွေရှိတယ်လို့ဆိုတဲ့သူတွေလည်းရှိတယ်အခုဆရာပြောတဲ့နတ်ဆရာဘုံခါဆိုတဲ့သူက စုံတက်ကိုလည်းပေါပေါမျောမျောဖြစ်အောင်တက်တယ်လို့ရွာဆောင်တဲ့ချန်ဆောင်တက်တီကိုလည်းလိုးတလိုစီခိုင်းနိုင်တဲ့အထိစွမ်းနေသူအမြတ်ထွက်တဲ့ရွာတွေဆိုရင်တရွာလုံးပြတ်တဲ့အထိဒုက္ခပေးကြတာဘုံမစိုးနဲ့ကြီးပြောပြတဲ့အချက်တွေကကျုပ်တို့ရဲ့တကယ်ကျိုးရှိပါတယ်ဒီရက်ဒီဒေသမှာဘုံခါလိုလူစားမျိုးမရှိအောင်ကျုပ်တို့စူးစမ်းပေးခဲ့ပါမယ်သင်လည်းကိုပိမှန်ကိုပြန်ကြွားခြင်းပြန်ကြွားလ
ก็มีเรื่องเพียบจังเลยตัวก็เปลี่ยนไปบางเรื่องเสียคุณน่ะก็พูดว่าบางเรื่องตัวเนี่ยมาลูกที่เกิดเนี่ยเสียฮะสมัติเลยแต่เจ็บตัวมาที่ลีซ่าลูกเดียร์ยังรีบเลยเจ้าลูกเดียร์เจ็บสิบเปลี่ยนตัวนะท่าสุ่ยป้ามีอย่างลูกเดียร์กี่สาตัวเล็กเช่นนี้ละเท่าเดียร์มาลูกนี่เนี่ยที่นี่ยามาตัวทายมาสั่งไว้เนี่ยตัวเสียเนี่ยที่ไล่ตัวมาเพี้ยตัวไหม แต่แม่ตัวเป็นมาเรียสุราแต่เราไม่ตีอ่ะเราไม่ตีไปแม่จ้าสัญญาเราตีมาไว้ดิตัวไม่ตีตัวจ้าเราบ่อเมียตาเราเลี้ยชัดเชนแม่จ้าสัญญาเองก็ชั่งลากเกลัยเจเองยาวตัวจูจังเปียบยาลายฮะตัวนี้เนี่ยงาตีเนี่ยนี่โน่ตัวยาวเท่าไหร่ตัวเรื่องเล็กไหมเนี่ยมีเจ้ามาอีเนี่ยเสียงเป็นลาบูเทนเนี่ยอ่าฮะงามีอ่ะนี่โน่กูวีดูแต่ตาหนีบี สิ่งพวกนี้ถ้าส่วนนี้มันเนี่ยอายุเท่าไหร่อายุนี่สิลาเกมเอ้ยลาเกลาเกตอนนี้ลีลาเลนี่โน่นี่โน่ลูกพี่นารีเต็มเลยอายุพี่นารีจริงๆเสียตาลูกมีอาวุธว่าตาเจ้าตาสาวลูกมีอาวุธไม่มาสิเดียตอนนี้จะชาติอากูยูลูกมีอาวุธทารีโอนี่เล่นไหนบ้างล่ะอเมริกาจะข้าเจ้าจะสั่งงาข้างกูนับยอง งาก็เช่นจีมันน่ะตีบีเมย์ที่ว่าลงมาตีเสบียงยิ่งด้านนี้กันมาจากไอ้เอาเมียตายยันนารีมาเลี้ยดูแต่ดูอัตตาดูจ้าลายยาละจ้าวมองกล้องเนี่ยคงน่ากูโนบีไอ้เสียทวดจีลายยาแต่ไปลงน้องสี่เดียมีลงตะลงอ่ะเฮ้ก็พายว่าบ่มาช่วยเลี้ยงนี่อ่ะกูนี่ลายยาวอะไรเสียสมดอกสารียาเนี่ยเรื่องมันบูบี มีอีกอย่างอะไรแย่แค่ไหนอ่ะเพ่ตามแม่พี่ยาเทียมมาหัวลับบุญเนี่ยมองเขาเนี่ยคงลาโรก้าตัวที่มีจักรกูพี่นี่จ้าเรื่อยๆอันนี้มีมาตีเรื่อยสักครู่อ่ะเอาเมียตายเนี่ยนะกูน่าเสียนะกระตีท่ามีเงี้ยตู้พี่ยาเสียดีชอบกูพี่เลยถ้าพี่ยอมไหมมองเขาเตยาลงโน้ตคือลงละงาตู้พี่ไม่ยอมเท่าทำมองเขาเลยเตยาลงโน้ตบาลงยามแม่มาตีพี่นี่เนี่ยเฉย ยาลูดีเอเชียมาเที่ยวทะเลแต่งจังกูตัดที่ยาตาเกลี่ยแต่ยาเก่าเนี่ยเจริญสวาปอลารีอัจฉริยะเอ็งเดียดูรีอาลูแทนดูลาบีเอ็งมีกูทั้งลาเกจารีเอาเมียตาการุส่งดาวสานีเอ็มมีลงกูวิลยาลูมียาเอาเลนยูเนทูกาแฟนเซอร์ทาร์ไลบารีมีลงจีกางเกมาเปลี่ยนนี่บ้างนะแต่ข้ามามีมูอะไรไม่เลย ยาลารีเอแต่งจังเอาเมียตาการุมีลงกูเลนเนอเอากูสวยชอบเจริญยา
มีลูกที่ก็มีที่บอกกูเจ้าตาเนี่ยนั่นสิอาจีพี่ตัวหน้าเจ้าอยากจีนี่ตัวรีอักงงเอ้ยโอ้ท้องยิ่งใหญ่นั่นสิอาพูดลูกพี่บอกมัวว่าเจ้าหน้าเลยตัวตะโกนสิเนี่ยนะถ้าเจ้าเลยนั่นไม่จีนี่นะกูจวนเราเรียนเตรียมตัวสกังรีเจ้าเอาเมียตากันนั่นสิอากูลูกพี่ไล่ไปอ่ะเนี่ยจีนี่มันก็พาเลสุดละมาเปียกูส่วนยิ่ง หาดูแลดีอย่างเลือกเปียหาเลยหาเปียอย่างอู้อากงน้องตีนี่บีเลยตัวว่าเนี่ยเบี้ยวเราเชื่อไม่เชื่อนะนั่นสิอาจารย์เจ้าเอาเมียตาว่าเลยเอเชียงนี่เนี่ยมีสิ่งอื่นทุกทายบีแต่เงินตัวไปเก็บบ่มามีโชคอะไรจีบีอันนี้ยังลาเรียกกูเล็บบ่เต็มบีโม่บอกกูไม่ทุกนายยาพี่บ่มีก็เนี่ยยังไงกูยังไม่ตัวกันเลย ย้อนหลังเรื่องนี้ตั้งแต่เรื่องพี่นี่เนี่ยพี่มองนี่ก็ไม่จริงเนี่ยใช่ไหมย้อนหลังนี่จริงเสียแล้วพี่ยังอยู่ซีจ้าเลยจ้าสายนี่ย้อนหลังก็กูไปจีละพามีอะไรนั่นสิอาเมียนะเจ้าสิอาเดียพี่นี่วะนะตู้กูเรียนนี่เดียวมีวงวิทย์ทุนเลยพี่มาเลยโชคสุขสุขของนี่มีอะไรอยู่เขาเด็กอะไรตู้เย่ปงเสียไหมจ้าหลังเรื่องนี้มันเจ้าจะว่าตัดที่ไปละ จ้าสายเนี่ยย้อนหลังนี่น่าเลยเอาเปลี่ยนนี่เลยเช่นนั่นสิ่งก็ตัวชีมามีหัวเจ้าเลยสีดูกูเพื่อนเซนไลท์อเมริกาเลยนั่นสิ่งอันนี้ก็กระลาบีเลี้ยงอยู่เนี่ยสีจ้าลายอเมริกาเลยนั่นสิ่งอันนี้ก็กระลาบีเลี้ยงอยู่เนี่ยสีจ้าลายอพยายามมีเจ้าดีห้องเงี้ยท่าต่อหลังเลยทีมีวินิกาตามันลูรีผู้พามาเนี่ยมามาฮอบบี้เมย์อเมริกันทายาเรย์ย้อนหลังนี่ผู้ทุ่งสันต์เป็ดพี่นี่เกจ้าย นั่นสิ่งก็ย้อนหลังเรื่องเชื่อว่าปีนี้ปีนี้มาสิ่งเราตัวเต็มยอดทารีปีนี้เราอากงทุกตัวมาเลยอ๋อประมาณสองนี้เนี่ยมีสวยเหล่านี้เนี่ยน่าหน้าบัวตะกอนเซลูบีใจขยันเอาเมียตะกอนไว้พลานเนี่ยแต่พี่แค่การทารีในยี่สิ่งก็เป็นเพียงเชื่อใจสิ่งเดียวในยี่สิ่งก็ตัวสิ่งเวลาเนี่ยน่าหน้าบัวกูแต่พี่แค่เนี่ยปีนี้เลยอย่างน้ากูเซบีเราเรื่องเธอทารี นั่นสิ่งก็ตัวไม่ทารีแต่เป็นกูเลยแต่กูอันไหนอยู่ไหนจ้าเจ้าอันไหนเงี้ยเชื่อว่าวิเศษลู่ยูนี่กูมีเจ้าเด็กที่ช่างอะไรจีดีข้ามาแล้วมีเจ้าเทียงนี่ตะโกนจวดตารีพูดเช่นนี้ปงสูบเป็นสูบบลูนักกองชนละเกลี่ยในยี่สิ่งเล็กไม่เป็นลากูเล็กเทมาเล็บเอกสารย์บลูนักกองจ้าเรกูพี่เหมือนตัวเกลี่ยอย่าเพิ่งมาไกลข้าเลยแต่เป็นกันเนี่ยเสียบลูนักกองกูใหญ่ช่างอะไรยา เพียงกันเนี่ยมีเรื่องเพื่อนชวนนายอยู่มาบ้างปลุกนักกองก็เต้าเต้าไปมาแล้วย้อนหลังเรื่องอะไรจะข้ามมามีวุ้ยพี่เนี่ยพี่มือกูมีวันเช่นเดียวมีที่ไรอะไรอ่ะจ้ะแต่ชูบุ้งไม่เล่าเดียดที่พี่นี่เกิดอะไรปลุกนักกองก็ในยี่สิ่งใหญ่ใช่ดีกูทำให้พี่เนี่ยเขยยอดีเอเชียนเอาเงี้ยไรอะเวลามาไกลทางเองไม่เป็นไรลุจจ้าต่อให้ วิปลาสมาชีเอ็ดเวตบีก็เลือกใช้การทายยูเนลล่าก็ยามมองเนี่ยพี่ยามว่าจีมาโร่เสบลูนักกองยิ่งใจใครมุริก็ผู้มุ่งเปลี่ยนเช่นนาเกี่ยมาเลยและในมาชีออร์เรนในยี่สิ่งก็เสบลูนักกองยิ่งใจใครมุริก็แต่แต่คู่แข่งนี้เอาเมียตาชาทารีสีนาที่ยาวนาเกี่ยอริเทียพยายามมีเจ้าดีห้องเงินท่าเจ้าลาบีในยี่สิ่งพยายามสู้ใจลงกันอินสตันนับบาทชั่วโมงนาเกี่ยไป ดาวเสียใจไปสู้กูก็ท้องใจทารีอันนี้ยังตัวยังเอ็งอยู่วิชาเรื่องอินสตันนับบาทเสบลูนักกังกูใจในใจยาหมาจอมาเรื่อยสุริอัตตาเรียกพาลันเจ้าเจ้ากงาสี่ยันทารีเสบลูยูดีแต่สามสิบเรื่องเจ้ากงเองนั่นสิอะไรตัวยังเจ้ายังส่งสี่ยันนี้อยู่แค่สี่ตัวหน้าเจ้าดอดาทวีแค่นั้นก็มาชี้เดชสตรีกูสูบเอาเงาเอาเงียบตาสีกูเปลี่ยนอะไรจีดาวิเมย์ดาทารีสีกูมาจอมาเมย์ แต่สามสิบพี่ตัวเก่งนะเจ้าอาชีพเดียวมันทำไม่ได้บีสองดาวสามก็เสียจู๋สิจะบีบอะไรอยู่อาเมียตานี่เนี่ยดีข่าวเราไม่รู้ปีเราไปเส้นทางเรื่องเสียจู๋รีกูแล้ววันสองเนี่ยเขาจะอะไรอย่างปีนี้เสียแล้วมีการนี้วงสุขเจ้าจะอะไรเนี่ยยี่จีบอกยาวด้วยภาษาไทยคนนี้ช่วยนี่เรื่องตุยรีกูทุยเท่าไรบีทีมที่เนี่ยจีเนี่ยมั่งจีรากูมีอะไรอย่างเลยช่วยบีบีละทุยงาบัวมาช่วยบีเอสัวมาชิว เนื้อลูซี่มาเลยงาปีนี้กูมาส่งหน่อยถ้าส่วนนี้อ่ะปีนี้กูมาส่งบ่นั่นสิอาการเอาเมียตากูข้าข้าตีตีจีบีอ่ะเนื้อสิมาปีนี้ส่งไม่ซะ
เรื่องเจ้าบ่าวเลี้ยงแม่มาสวยทารีเจ้ากูเพ่งเอาเต้าช้าไล่เจ้าแม่แสนในอพยพเจี้ยนเจ้าล้นในอสิจ้าสักแก่ไปเดี๋ยวมาไปตะโกนลงตรงนี้เงาเห็นแต่ตัวกินเอาเมียตาเราสู้ได้เช็ดตาไล่บีจีโร่พี่ยังเดือดกันเหยียบไม่จับบุษราตะเก็บมาไม่ได้เรื่องเจ้าอยู่ยังยาวจีเอ็นเอโก้เปลี่ยนเป็นตัวกินเอาแต่เนี่ยมันได้ยาวดอกยาวเรื่องเอ็นเอมาสีเด นั่นสิ่งนี้กูไล่เสียจี้ยาอาลูนีบ้านั่นสิ่งยาไม่ทารีตเยรีคู่อ้อนี่ยาเพียงไรยาเลยกระโจกเอาลิส่วนยาส่วนเอาป้องนี่ยาเจ้าสามันเต็มมันนี่ต้องพิวีมังทุกปีแค่ยาเลยอาเมียตาโรเล่ให้กับพ่อยามาตลาดนี้บ้านนี่ใช้ปีเจียมาหรอจ้าสายบ่าวมีอเมียตาหายากูไก่เหมือนเพียงละแค่ปีแค่วีดาวแดงตีตามาไก่หนอมยูสิสาดิชาปีแค่ฟารี เฮ้ยข้าพ่ออยากให้เปลี่ยนชั้นลาบีน้าไปมาเลยประเทศสเปรย์เสียตีตาลีก็เล็บตัวลากี้ยายามาในเงี้ยเล็บไปมาสีเดียวมีแต่มีกูเจ้าหน้าเก็บมาเลยเดี๋ยวเอชิบะบารอบยามาไปยินเลือดแท้ๆก็ต้องพิวเกเรลูตาโกงตะคุชินีบีอ๋อลาบีลาเกวนีบีส่วนยังก็มีข่ายมาดูเรียอ๋อเฮงูจีตันนี่เลยจ้าหยาลีลูสุสมัชชีเอเลยเอาเมียตาลูเล่เจ้าเล่เจเน่ลูตาโกงกู พระเจ้าเจ้าลามาเลยดูตาโกงง่ายอ๋อแต่แกไปเจ้าเล่เจ้าน่าล่าสุราคุชอ๋อปริตามยาคำยาอะคุเทนเซปีเกเรสันนารีก้าล้อสายดูเสียน่าจะมันยาจีตาชาเรอเอาเมียตาเนี่ยนั่นสิยาบุญข้าสุเรสันนารีก้าลีทบุกุเทนเซปีเกราเป็นเชปารีทีนี้มาเทนเซปีเกเรสันนารีก้าปริตาดีก้าจังเนตเตมิลุมยอนีบารีบยาแล้วในน้าเจมาเลยเจนารีเจนารีก้าเนี่ย ที่เราไม่รู้สิ่งใดจะเกิดในสถานีวิโก้เทศบาลปีต่อมาเป็นเช่นไรอาจจะมีเกจารีปริตรตะอุติยาวเชนซีโกเลอาจจะไม่เจอสุดที่สิบารีบยาที่สถานีวิโก้เทศบาลปีเกเรตัวร้อนจะน่ากูแค่ไม่เช่นไรครับยา